ทุกหน่วยงาน ทุกวงการ มีแต่คนโกง มีแต่คนทุจริตเนาะ มีแต่คนจ้องที่สิหาผลประโยชน์ส่วนตัว บ่ว่าสิเรื่องใดก็ตาม ถ้าคนจน คนทุกข์ คนยาก ถูกฟ้องร้อง ถูกร้องเรียนหรือหยังก็ตาม ทุกหน่วยงาน ทุกวงการของข้าราชการ จ้องแต่จับกินเฮา บ่แม่นซอยแต่เฮาเด้ นะครับ ถ้าโลกมันเป็นจั่งซี้แล้ว จักเฮาสิไปเพิ่งไผเนาะ นั่นแหละ คำสอนพุทธเจ้า ตนเป็นที่พึ่งของตน แม่นบ่ล่ะ บ่มีหยัง แต่คนทุกข์คนยาก คนบ่มีอยู่บ่มีกิน คนบ่มียศถาบรรดาศักดิ์ ตำแหน่งและอำนาจใดๆ ทั้งสิ้น ชาวไร่ชาวนา ชาวสวน ชาวอ้อย ชาวยาง หาอยู่หากินรับจ้างไปวันๆ ว่าแต่มีคนไปฟ้องอันใดอันหนึ่ง พวกข้าราชการตัวดีนี่ หน่วยใดก็ตาม คือสิหาช่องว่างในการสิเอารัดเอาเปรียบเด้ บ่แม่นสิซอยเด้ เนาะ ลูกเขาอีห่านั่น จั่งซั้นอีหลีเด้ สันดานจั่งซั้นอีหลีเด้ ข้าราชการเป็นตัวแทนพระเจ้าแผ่นดินเด้ ข้าราชการเป็นหน่วยงานรับใช้ประชาชนเด้ บำรุงสุข หรือบำบัดทุกข์ให้กับราษฎรคนยากจน เป็นผู้ที่เข้ามาสิมีหน้าที่ทำการประสานสมานมิตรเพื่อทำให้เกิดความเข้าใจ กฎหมายก็เอาไว้ถ้าเป็นเรื่องประสานสมานมิตร เอาไว้ถ้าเฮ็ดให้เกิดความสามัคคีปรองดอง เป็นเครื่องกั้นอันหนึ่ง เพื่อที่จะให้ลดอารมณ์ ลดโทษ ลดความรุนแรง แม่นบ่ แต่ว่าเขาบ่เป็นจั่งซั้นเด้ เขาสิหาวิธี พอแต่ได้จังหวะอันนี้ พอกูได้ประโยชน์กูนี่ กูหาวิธีซอกแซกเอาทันทีเด้ เนาะ มันเป็นจั่งซั้นอีหลีเด้ ลูกเขาอีแตกหมาเนาะ ว่าแม่งเบิดทุกคนเด้ นั่นแหละ แบบนั้นอีหลี ตั้งแต่เฮาพบมานี่ แต่เฮาเป็นคนโชคร้าย พ้อตั้งแต่พวกจั่งซี้ เนาะ อีหลีเด้ล่ะ มันมีแต่แนวจั่งซี้เด้ซั่น นั่นแหละ ถ้าเฮาบ่ต่อสู้ เฮาก็บ่รอด เฮาต้องสู้นะ เพราะว่าทุกวงการ ทุกหน่วยงาน ทุกข้าราชการ คอยจ้องแต่สิเอาเปรียบ โดยใช้คำว่าเป็นข้าราชการ โดยใช้คำว่ากฎหมาย เขามาหาวิธีเฮ็ดจั่งใดสิได้ผลประโยชน์ส่วนตัวในตัวเองเด้ เนาะ เป็นอีหลี นั่นแหละ แล้วเขาก็เข้าใจว่าเขานี่เป็นเจ้านายเด้ เนาะ เขาบ่เข้าใจเด้ว่าเขามาเป็นทำหน้าที่บำบัดทุกข์ต่างๆ บำรุงสุขให้เกิดขึ้น หรือเป็นหน่วยงานที่ทำความเข้าใจซึ่งกันและกันในระหว่างประชาชนกับประชาชนเวลาทะเลาะกัน แม่นบ่ล่ะ ในระหว่างเรื่องความบ่เข้าใจหลายๆ อย่างเกี่ยวกับการที่ดินก็ตาม การกฎหมายรถก็ตามนะ การก่อสร้างนั่นนี่ การบุกรุกที่ดินซึ่งกันและกัน บัดนี้นะ คือต้องมาเว้าอธิบายขยายความให้เกิดความเข้าใจเลย ให้ตกลงกันแล้วก็คลี่คลายไป แต่ว่าอันนี้บ่แม่นเด้ คือสิเข้าข้างผู้ใดผู้หนึ่ง ถ้าคิดว่าเขาสิเอาเงินจ้างเนาะ เขาสิเอาเงินจ้างปั๊บ เข้าหาผู้นั้นเด้ เอาแบบนี้ เอาแบบนี้ เอาแบบนี้เด้ นี่มันเป็นจั่งซี้เด้ คอยสอดส่องหาช่องว่างที่สิเอาเปรียบ หรือหาผลประโยชน์ใส่ตัวนี่ พวกนี้มันทุกย่างก้าวมีแต่การวางแผนเด้เนาะ มันสิวางแผนว่าเฮ็ดจั่งใดกูสิได้กินส่วนตัวกูเด้ อาศัยอำนาจในตำแหน่งหน้าที่การงาน กูเป็นหัวหน้า ส่วนลูกน้องก็สิพอเอาพอลูกน้องคือกันเด้ แม่นบ่ อันนี้ผู้อำนวยการ ผอ. อันนี้รอง อันนี้นี่ แต่ละคนผู้อำนวยการกูก็สิจ้องเอาพอกู รองก็สิจ้องพอกู แต่ละหน้าที่การงานกูก็จ้องเอาพอกูเด้ โอ้ย จักสิไปอาศัยไผเนาะ ฉะนั้นต้องอาศัยตนเอง นี่คำสอนพุทธเจ้า เป็นอมตะ เป็นความจริง เป็นของบ่ตายเด้อ ตนแลเป็นที่พึ่งของตน นั่นแหละ แม่นแนวใดมันสิซัดได้ก็ซัดแม่งโลดแหล้วเนาะ บ่ต้องมีคุณธรรมก็ได้ดอก เพราะว่าบางอย่างมันก็บ่มีคุณธรรมคือกัน ของเฮานี่ถือหลักการ เรียกว่า เวรย่อมระงับด้วยการฆ่าเจ้ากรรมนายเวรของเฮานั่น บ่ซั้นมันบ่แล้ว ซั้นแหละ ของบางอย่างก็เป็นแบบนั้นแหละ เฮานี่เอาตามพระพุทธเจ้าเด้ สมัยเสวยชาติเป็นพระโพธิสัตว์ บางอย่างเพิ่นก็ฆ่าเด้ ยังสงบได้ แล้วมากู้เอาคืนหลังเนาะ ซั้นแหล้ว หลายอย่างอยู่เด้ล่ะ พวกเฮาบ่เรียนรู้เพิ่นซื่อๆ เด้ล่ะเนาะ เนี่ย คือเพิ่นฆ่ายักษ์เด้ซั้น ยักษ์นี่ทุกเดือนที่มาจับคนไว้นะ มันก็สิกะกินมื้อละคนนั่นแหละ ก็ไปคุยแล้วว่าให้เลิกได้บ่ ให้ถือศีลห้าได้บ่ แล้วก็บอกอานิสงส์ของการมีศีลห้าแบบนี้ เจ้าสิไปดีแบบนี้ อายุยืนแบบนี้ แล้วก็บอกโทษของมัน เจ้าสิอายุสั้นพลันตาย เจ้าสิตกนรกแบบนี้ แต่ว่ามันบ่ฟังแหม เนื้อมันบ่ฟังก็ตีนทืบคอมันตั๊วเนาะ ตายเสร็จละงาง ซั้นละ มันก็มีอยู่เด้ล่ะ โอ้ย หังอ่าน หังเอาเข้าใส่จิตวิญญาณเฮานี่ อุ้ย หังลึกซึ้ง แยบคาย คือหยังนี่ เพียงแต่พวกเฮาบ่ได้ศึกษาซื่อๆ เลยบ่มีวิธีการแก้ไขปัญหาและเหตุการณ์ จิตที่ควรข่มก็ข่มเด้ ข่มเจ้าของก็ควรข่ม ข่มผู้อื่นก็ข่มคือกัน จักว่าล่ะ เหมือนแบบบุคคลที่ควรยกย่องก็ควรยกย่อง บุคคลที่ควรปลอบก็ควรปลอบ บุคคลที่ควรขับก็ควรขับเด้ล่ะ เนาะ นั่นแหละ แต่เฮาที่ถืออยู่อย่างหนึ่งคือเอาธรรมเป็นใหญ่ อันใดที่บ่ถูกต้องโดยธรรมเฮาบ่ฟัง เฮาก็สิต่อสู้โดยวิธีเฮาคือกัน กฎหมายกับศีลธรรม โอ้ มันไกลกันหลายอยู่เด้เนาะ กฎหมายว่าตั้งโรงฆ่าสัตว์ นี่ งัวควายเนาะ ไก่เป็ดถูกกฎหมาย หาหยัง ค้าเหล้าถูกกฎหมาย ค้าอาวุธถูกกฎหมาย ค้ายาพิษถูกกฎหมาย แม่นบ่ซั้น กินหัวคิว ติดต่อแรงงานถูกกฎหมาย แต่เรื่องของธรรมบ่ถูกจักอย่าง เห็นบ่นี่ เท่านั้นแหละ กฎหมายใดก็ซ่างที่บ่มีคุณธรรมก็เป็นอันว่าเสื่อมนะ เสื่อมแน่นอน คือเวลาเขาว่าผิดกฎหมาย ผิดกฎหมาย สิสร้างอิหยังขึ้นผิดกฎหมายโลด เอากฎหมายนี่มันก็ต้องมีคนผู้ใดผู้หนึ่งที่เสียชีวิตและทรัพย์สินเด้ มันจั่งสิเอิ้นว่าผิดกฎหมาย มันต้องมีผู้เดือดร้อนเด้ แม่นบ่ อยู่ซื่อๆ ก็เพราะว่าเอามาผิดนั่นผิดนี่ ผิดแม่มึงบ่ จั่งซั้นแล้ว หาแต่เรื่องอะนะ แทนที่สิอธิบายนั่นนี่นะ เฮาก็เลย บางอย่างเฮา ถ้าเว้ากันบ่ฟังแล้ว สิใช้แต่อำนาจหน้าที่ แล้วก็ตำแหน่ง เข้ามาหาผลประโยชน์ส่วนตัว แทรกซ้อนมาในการหาผลประโยชน์ สำนักงานใดก็ซ่างแม่งเด้ คือกันเบิด คือกันเบิดนั่นแหละ ตำรวจเห็นบ่น่ะ ก็ซัดกันเพราะตำรวจอยู่ แท้ที่จริงน่ะคือผลประโยชน์บ่ลงโตซื่อๆ เด้เนาะ เอาแม่ ถ้ามันบ่แม่นให้กูตายเบิ่งดู เนาะ ถ้ามันแม่นให้สูตาย มันสิบ่ได้ตายเบิดบ่ ซั้นแหละ ผลประโยชน์บ่ลงโต บ่มีหยัง แต่เว้าเรื่องหมู่พระสงฆ์องค์เจ้าทั้งหลาย สร้างวัดสร้างวานี่ ผิดปึ๊ด จักแม่นหยังเนาะ หาแต่คำว่ากฎหมายแล้วมาผิด บัดนักการเมืองโกงกินกัน คือว่าจับกันบุเนาะ ทำท่าอื้ออ้าอื้ออ้าไปแล้วก็ ฮอดยามวันเกิดก็ไป Happy Birthday to you อยู่คือเก่าอยู่ ห่ามึงแหมเนาะ เอาของขวัญอันนั้นอันนี้ไปกันอยู่ โอ้ เล่นเกมคือหยังนี่ธรรมดาบ่ พวกบ่จักหยังคันสูนไปนำเขาได้บัดนี้ เวลาเห็นเขาผิดเถียงกันอยู่ในโรงละครเนาะ โรงสภาก็โรงละคร โรงแสดงอันนั้น ไปว่าทางนี้ก็สูนนำเขาเฮิดๆ คนกับคนเคลียร์ไฟไผไฟมัน ตีกันฆ่ากันตายก็มีเด้ โอ้ย สั่งบ่จักนะ พวกบ่มีสมอง บ่มีสมองอีหลีเด้ บ่เบิ่งบ่ ยังเขามีวันเกิดวันนั้นวันนี้แหม ลูก สายลูกชายลูกสาวเขาแต่งงาน เขาไปอวยพรกัน ซื้อของขวัญให้กันเนาะ วันเกิดเขาเอง หรือวันเกิดเมียเขา หรือวันเกิดลูกเขา หรืออิหยังก็แล้วแต่ที่เขาฉลองไป เขาก็ไปนำกันเด้ล่ะ นั่นแหละ เล่ห์กลเกมอิหยังต่างๆ ก็ทันเขาแน่ อย่าเป็นบ้านำเขาหลาย ไปฝากชีวิตอิหยังไว้กับผู้อื่นเนาะ เถียงกันคักๆ แล้วไปดำนาเอาเองอยู่ ผู้ไปตัดอ้อยก็ตัดอ้อยเอาเอง กู้มันเอาเอง กรีดยางเอาเอง ผู้รับจ้างขับรถก็รับจ้างขับรถคือเก่า ผู้ขายอันกับข้าวกับน้ำก็ขายไปคือเก่านั่นแหละเนาะ นั่นแหละ น้ำมันก็แพงคือเก่า ค่าแรงก็ถูกคือเก่าหั้นนะ จักเป็นแม่งหยังแบบ นั่นแหละ ให้มองเห็นภัยในวัฏสงสารนี่ ให้มองเห็นสารพัดภัยในการเกิด เฮาก็บ่อาจสามารถไปจัดการจัดแจงอิหยังได้ดอกเนาะ แต่ว่าสิ่งที่เฮาจัดการได้ก็คือตัวเฮาเอง ควบคุมตัวเองได้อยู่ แต่ควบคุมผู้อื่นบ่ได้ดอก มองเห็นโทษเห็นภัยต่างๆ แล้วก็มุ่งหน้าฝึกหัดปฏิบัติธรรมนั่นแหละ หลายอย่างอยู่ดอก ในที่เฮาหมู่สงฆ์สึกเหยียบย่ำทำลายมันเรื่อยๆ ระเบียบการของการสร้างวัดหรือสถานธรรมเด้อ ตามความเป็นจริงมันแล้ว เวลาเฮาไปขอการสร้างวัด โดยระเบียบให้สำนักพุทธเป็นผู้นำแม่นบ่ล่ะ เวลาเฮาไปยื่นขอปุ๊บ เขาก็สิถามเฮา ศาลามีไป ศาลามันสร้างศาลาหรือยัง มีห้องน้ำกี่ห้อง มีกุฏิกี่หลัง มีพระกี่รูป แล้วถ่ายรูปมาเด้อ แม่นบ่ ถ่ายรูปไป ที่นี่ก็เตรียมเอกสารเกี่ยวกับที่ดินนั่นๆ นี่ๆ ไปทีหลังเด้ เขาบอกให้เฮาเฮ็ดก่อน แม่นบ่ล่ะ เขาบอกให้เฮาเฮ็ดซะก่อน หมายถึงสร้างขึ้นมาเลยซะก่อน บ่มีผู้ใดอนุญาตโดยที่ดินว่างเปล่า ที่ดินรกร้าง หรือที่ดินเสื่อมโทรมโดยเปล่าๆ นี่บ่มี นี่คือความจริงมันเป็นแบบนี้ แต่ว่าทางด้านกฎหมายผู้สิเอาผิด บุกรุก แม่นบ่ บุกรุกโลด โอ้ย ก็แนวนั้นเบิด เบิดประเทศนี่แหละเนาะ เฮ็ดเฮือนก็คือกัน แม่นบ่ แท็กซี่ เวลาเฮาสร้างบ้านนี่นะ เฮาก็สร้างไปซะก่อน บ้านนี้เฮาไปขอบ้านเลขที่ แล้วล่ะบ่ เสร็จสรรพแล้วบ่ ต่อไฟหรือยัง มีห้องน้ำหรือยัง มีห้องน้ำห้องส้วมหรือยัง เดี๋ยวจะเข้าไปตรวจเด้อ ไปเบิ่ง ผ่าน ก็ให้บ้านเลขที่ แม่นบ่ซั่น บ่ได้ให้มาก่อน ก่อนสิมีบ้านเด้ แม่นบ่ นั่นแหล้ว มันเป็นหยังคือยากแต่ ถูกเขาอีแตกมาหนวก เวลาเฮาสิสร้างอันนั้นอันนี้นี่เนาะ เฮาสิสร้างวัดสร้างวานี่ โอ้ย บัดภาคใต้ยิงกันตายตุ้มตาม ตุ้มตามอยู่ คันบ่ไปค้นเอา คันบ่ไปตีข่าว พัดวือกระพี้ปีกออก เนาะ กระพือขึ้นมา เอาเป็นเอาตายกันแน่ เป็นหยัง มันเป็นเรื่องคอขาดบาดตายแท้ๆ เด้นั่นน่ะเนาะ บาดหมู่พระสงฆ์องค์เจ้าที่มาสร้างวัดนั่นผิดกฎหมายโลด แม่นบ่ล่ะ มันเป็นไปบ่ได้ ที่อยู่ซื่อๆ สิบุกรุกเข้าไปถางเอาเลย ของไผกูก็บ่รู้ล่ะเนาะ มันเป็นไปบ่ได้ บ่ว่าป่า บ่ว่าป่าสงวน บ่ว่า สปก. บ่ว่าที่ดินคนอื่น หรือมีโฉนดก็ตาม มันเป็นไปบ่ได้ เมื่อก็ซั่นเฮาก็บุกสร้างเอาบางหั้นบางนี้ซั่นตั๊วเนาะ มันก็ต้องมีการตกลงซื้อขายแลกเปลี่ยนกันเป็นธรรมดา บัดนี้เขาว่า สปก. ซื้อขายไม่ได้ เต็มธนาคารอยู่ แม่นบ่ล่ะ ผู้ใดก็อยู่ในธนาคารเด้เนาะ ถ้าซื้อขายบ่ได้มันคือเข้าธนาคารเด้ ก็นั่นแหละซื้อขายก็เลย ดีบ่ดีรับซื้อคืนไร่ละ 50,000 ปิดไว้เนาะ ว้าย แฉมันนั่นแหละเว้ย อันความจริงนี่แหม ความจริงเป็นสิ่งบ่ตายตั๊วเนาะ นั่นแหละ บัดนี้พระเมาเหล้าแน่ ไม่แต่สิจับสึก บัดคนเมาเหล้าคันบ่จับ โอ้ มันแปลกประหลาด ลางเทื่อเขาก็กินยาดอง ยาดองด้วยน้ำมูดเน่า แต่ว่ามันกินหลายโพด มันเลยเซ่ เนาะ ตาสิน เดี๋ยวมันก็กินพญานาค มันสู้บ่ได้ พญานาคมันเจ็ดหัว จับสึกโลดเด้คน จักแม่นอีหยัง มันก็เป็นเรื่องของสงฆ์ เกี่ยวกับพระวินัยละเอียดนะ วินัยของพระของสงฆ์นี่ ละเอียดละออยิ่งกว่ากฎหมายโลกก็แล้วกันนะ หันไปฆ่าคนตายสักคนนี่เป็นหยังเดี๋ยวนี้เนาะ บางคนไปฆ่าคนตายก็ยังบ่คัน บุ้ย สิว่าสิไปจับเนาะ แม่นบ่ ผู้พิทักษ์สันติราษฎร์นี่ เอาอีหลีเด้ เขาตีกันตุ้มตั้มตุ้มตั้มอยู่นี่ เขายิงกันทวนๆ อยู่ สูอย่าเพิ่งไป สูอย่าเพิ่งไป ให้มันแล้วซะก่อน แล้วๆ จั่งเข้ามาอีหลีเด้บัดนี้เนาะ คือกันล่ะกับในหนัง โอ้ ตำรวจมาแล้ว ตบมือบัดนี้ เรื่องมันแล้วๆ คนตายดึงๆ แล้ว ทั้งๆ ที่เห็นต่อหน้าต่อตาเขาก็บ่เข้าเด้ แม่นบ่ จั่งซั้นอีหลี นั่นแหละ แต่มันเป็นอีหยังจึงเป็นจั่งซั้นดอก เดี๋ยวเอาความจริงมาเว้าให้ทุกคนฟัง ฟังแล้วก็หาวิธีป้องกันตัวเฮาเองแหละ ว่าเฮาบ่อาจสามารถสิไปอาศัยหน่วยงานใดก็ตาม สิให้ความยุติธรรมกับเฮาบ่มีเด้อ นอกจากตัวเฮาเองสร้างเอง เข้าใจบ่ล่ะ แต่ว่าในการสร้างของเฮา เฮาต้องเอาความจริงเป็นใหญ่เด้ ความจริงบ่เบียดเบียน ความจริงบ่ทำลาย เจตนาของเฮาคือไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน แม่นบ่ล่ะ นี่คือความจริงที่พวกเฮาต่อสู้ แต่ว่าเฮาบ่ได้เอาเพื่อชนะเด้ เอาแค่ว่าทำความเข้าใจกันแล้ว ให้เกิดความสงบสันติลงแล้วก็เลิกกันไป แม่นบ่ล่ะ บ่ได้คือทางโลกเด้ ทางโลกมันสิเอาเป็นเอาตาย คือเขา คือหมู่อันพระสงฆ์เจ้าไปสร้างวัดสร้างวา สร้างสถานธรรมในหั่นในนี่ล่ะ โอ้ย เขานี่เอาเป็นเอาตายคือหยังนี่เด้เนาะ บัดภาคใต้ยิงกันตูมตูมอยู่ ทั้งฆ่าพระยิงพระ ทั้งจับสึก ทั้งหาเรื่องสึก เรื่องบ่มีก็หาใส่ให้มันได้เนาะ คันบ่พากันไปพัดมือกระพือปีก บ่ไปเสนอข่าว ตีข่าวคน จ่อเอาคือเจ้าของสิคอขาดนี่แหมเนาะ เวลามาเฮ็ดกับอันพระสงฆ์องค์เจ้ากัน จ่อเอาคือสิคอขาดนี่เด้ จักมันเป็นอิหยังเป็นจั่งซั้น นั่นแหละ สำนักพุทธก็บ่ได้ซ่อยพระเด้ ถ้าว่าแต่มีคนไปฟ้องอะไร เป็นคือตำรวจพระ มาจับพระ แม่นบ่ แทนที่สิออกหน้าออกตาปกป้อง สมมุติว่ามีคนไปฟ้องว่าพระเป็นจั่งซั้นจั่งซี้ เดี๋ยวเรื่องอันนี้มันเป็นเรื่องของสงฆ์เด้อ เดี๋ยวสิแจ้งไปยังเจ้าคณะตำบล อำเภอ หรือจังหวัด ให้เขาเจ้าคุยกันเองซะก่อนเด้อ พวกเจ้าอย่าเพิ่งไปตัดสิน แม่นบ่ล่ะ อันนี้จับสึกเลยก็มีเนาะ เฮ็ดไปเลยก็มี คนกินยาบ้าเต็มบ้านเต็มเมืองอยู่ คันบ่ฆ่า บาดเอาพระ สึกพระนี่คือฆ่าเด้ จักว่าล่ะ คันบ่ไปฆ่า คนเมาเหล้าเต็มบ้านเต็มเมืองอยู่ คันบ่ไปจับ แม่นบ่ คือบ่พัดวื้อกระพือข่าวออกบุ เปิดเพลงอยู่บั่มบั่ม ตีกันทนทานทนทานอยู่เนาะ โอ้ย อันนี้ดำคนหนึ่งดอก แต่ว่าเฮ็ดเป็นเรื่องยิ่งใหญ่มโหฬารเด้เนาะ นั่นแหละ เตือนคนที่ยังมีความศรัทธาในพุทธศาสนาอยู่ ทั้งหลายเหล่านั้นก็คือพวกกลุ่มคน หรือเซาะก่อนบ่อนทำลายพระพุทธศาสนาเด้อ อย่าไปเชื่อเขาหลายเด้อ เขาสิพัดวื้อกระพือข่าว เพื่อให้เกิดความเสื่อมและศรัทธาลงเด้ จักบ่ล่ะ เขาเว้าเรื่องพุทธศาสนาเสื่อม บ่เสื่อมเด้ ถ้ามันผิดจริงก็เป็นเรื่องของบุคคล คนผู้นั้น แม่นบ่ล่ะ มันบ่แม่นเรื่องของส่วนรวม บ่ซั้นสิยืนมาได้ฮอด 2,000 กว่าปีปานนี้บ่เดี๋ยวนี้เนาะ มันเป็นเรื่องที่เฮาต้องพิสูจน์เขาโดยตัวเฮาเอง เรื่องธรรมะนี่ นั่นแหละ บ่แม่นเรื่องส่วนรวม พุทธศาสนาเสื่อมแล้ว บ่มีทาง ผู้ใดปฏิบัติดี ปฏิบัติโดยตนเอง เข้าใจมรรคมีองค์แปด รู้อริยสัจสี่ ปฏิจจสมุปบาท และอนิจจังทุกขังอนัตตา ว่างออกจากความยึดมั่นถือมั่นได้ โลกนั้นก็บ่ว่าง สถานที่นั้นก็บ่ว่าง บุคคลผู้นั้นก็บ่ว่างจากความเป็นอรหันต์ดอก ให้มั่นใจในมรรค ในหนทางเจ้าของที่เจ้าของเดินพี้ แล้วถ้าเฮาสิเว้าเรื่องตามความเป็นจริงจริงๆ พระสงฆ์องค์เจ้าผู้เพิ่นสร้างวัดสร้างวาหรือนั่นติ ถ้าเพิ่นบ่มีบุญบารมีจริงๆ ถ้าเพิ่นบ่แน่จริง เพิ่นอยู่บ่ได้เด้ เพราะว่าบ่มีคนศรัทธา แม่นบ่ ถ้าบ่มีคนศรัทธาแล้วก็บ่มีผู้ใดเข้าวัด ถ้าบ่มีผู้ใดเข้าวัดแล้วก็บ่มีแนวกิน ก็อยู่บ่ได้ แม่นบ่ ลอง บ่ต้องไปมีกฎหมายหยังมาควบคุมเพิ่นดอก นอกจากเพิ่นทำผิดกฎหมายโลดก็จับไปโลดอันตัวนั้น ที่มันเกินไปแล้ว แม่นบ่ล่ะ ลักปล้นจี้นี่จับไปเลย แม่นบ่ซั่น ลักปล้นจี้ฆ่าคนหมู่นี้ จับไปเลย อันนั้นคือมันเลยวินัยแล้ว ปาราชิกสี่นั่นคือเลยวินัยไปแล้ว ให้จับไปเลย สึกไปเลย เข้าใจบ่ล่ะ นี่มันเลยพระวินัยอันอื่นที่นอกเหนือโดยเจตนาอยู่แล้วหั้นนะ เพิ่นไปอยู่แต่เพิ่น เพิ่นไปสร้างแต่เพิ่น ถ้าคนบ่ศรัทธาเพิ่น เพิ่นก็อยู่บ่ได้ แต่นี่แสดงว่าเพิ่นก็ต้องมีจิตใจเพิ่นสิทรงธรรมอยู่แม่นบ่ล่ะ เพิ่นจั่งไปได้เด้ นี่คือความจริงอันหนึ่งแม่นบ่นี่ นั่นแหละ ลองปล่อยเขาเจ้าเบิ่งดู แล้วที่เขาเจ้าสร้างก็บ่ได้เอาเงินทางหน่วยงานราชการทางใดมาสร้างเลย แม่นบ่ล่ะ บ่ได้เอาเงินทางหน่วยงานราชการเด้ บ่มีกระทรวงทบวงใดมาสนับสนุนแม้แต่สลึงหนึ่ง แม่นบ่ล่ะ เงินจากสำนักพุทธนี่ก็บ่เห็นมี เวลาเฮาเข้าไปน่ะ เฮ็ดจั่งซี้เด้อ เฮ็ดศาลาก่อน มีพระประธาน เฮ็ดกุฏิ เฮ็ดห้องน้ำ มีพระจักรูป ถ่ายรูปมา ที่สิเอาเงินให้นั่น เอาเงินไปสร้างซะ บ่มี แม่นบ่ล่ะ ถ้าคนไปฟ้องแล้วเขาจ่อมาด่ากูโลด เนาะ เอาจั่งมันเป็นแม่มันหยัง มันคือบ่ไปประสานสัมพันธ์มิตร แม่นบ่ล่ะ คือจอบจะหาช่องว่าง เพื่อสิหาผลประโยชน์ส่วนตัว นี่คือประสบการณ์เฮาเจอแต่แนวนี้แหละ มันมีอยู่บ่ผู้ใดสร้างวัดในโลกนี่ สำนักงานนี่เอาเงินให้ รัฐบาลเอาเงินให้ กระทรวงนี่เอาเงินให้ มีอยู่บ่ บ่มี มีแต่จากบุคคลผู้มีศรัทธาเท่านั้น บ่มีเลย เด้อ ฟังไว้แน่ ไผก็เลย ฟังไว้แน่ เขาสร้างขึ้นมาโดยกำลังจิตของเขาเอง โดยศรัทธาของเขาเจ้าเอง เขาเจ้าตั้งมั่นในธรรมของเขาเจ้าเอง แม่นบ่ล่ะ ถ้าบ่มีผู้ศรัทธามันไปบ่ได้ดอก แม่นบ่ล่ะ แล้วมันต้องมีผู้ศรัทธาตั๊ว คำว่าบุกรุกนี่ก็เหมือนกันนะ หรือให้รื้อถอนจั่งซี้ โอ้ย ต้องถอนแข้วมึงล่ะ นั่นแหละ เพิ่นสร้างมา เพิ่นก็สร้างมาโดยลำพังกำลังจิตกำลังใจอันเกิดจากการฝึกหัดปฏิบัติธรรมของเพิ่น ลองเบิ่งเด้อ ลองปล่อยเบิ่งโลด ไผก็ดี ถ้าเกิดบ่มีผู้ศรัทธา เพิ่นก็ไปบ่ได้ดอก แม่นบ่ล่ะ และตามความเป็นจริงแล้วคำว่าบุกรุกมันเป็นไปบ่ได้เลย มีแต่ขอก่อนเบิด ไผก็ดี แล้วก็ตามความเป็นจริงแล้วก็มีแต่ว่า เฮ็ดศาลาเด้อ ศาลาเจ้ากว้างยาวเท่าใด กุฏิเจ้ามีจักหลัง พระมีจักองค์ มีพระประธานบ่ อันนั้นอันนี้มีบ่ แล้วถ่ายรูปมา ตามระเบียบการ ไปประชาคมเด้อ ก็ว่าเด้ ประชาคมคนบ่เข้าวัดจักเทื่อมันก็บ่สร้าง บ่สร้าง แม่นบ่ล่ะ ผู้เขาศรัทธาเขาก็มาเฮ็ดอยู่ ลองปล่อยโดยบ่ต้องมีอิหยังเบิ่งเอา แต่มันแน่จริง แม่นที่ดินเขาเจ้าเอง ถ้าบ่มีคนศรัทธานะ มันก็ไปบ่ได้เด้ แม่นเป็นโฉนดของเขาเจ้าเลยเนาะ เขาเจ้าสร้างของเขาเจ้าเอง แต่บ่มีคนศรัทธาก็ไปบ่ได้ นี่ต่างหาก บ่ต้องไปหาเรื่องก็ได้เนาะ บ่ต้องไปหาเรื่องไล่ดอก นั่นแหละ เฮามาใคร่ครวญและพิจารณาเบิ่งแล้ว ทุกหน่วยงานราชการ ทุกตำแหน่งหน้าที่การงาน จ้องแต่สิหาตั้งแต่ผลประโยชน์ใส่ตัวเอง อาศัยว่าตัวเองเป็นตำแหน่งนั้นตำแหน่งนี้ เป็นข้าราชการ แล้วก็อาศัยกฎหมายนั่นแหละ มาข่มขู่เฮา เพื่อสิให้เฮายอม แม่นบ่ล่ะ เพื่อสิหาผลประโยชน์ใส่ตัวเองเด้ นี่ ผอ. กูก็สิกิน ผอ. ลูกน้องรองลงมา แล้วก็พนักงานทั่วไปสิมา ก็สิจ้องกินเพราะพนักงานทั่วไป อู้ย จักมันแม่นอีหยังกะดอกเนาะ พวกป่าไม้แฮ่งคัก แม่นบ่ มึงเข้ามาโลด กูเมี้ยนมึง กูนี่อาฆาตสูไว้แล้ว ฮู้จักบ่ล่ะ กูนี่ด่าคนหัวแต่ฆ่ากิ่งเด้เนาะ บัดยามมัน เขาเอารถซุงใส่เป็นเท่าใด 100 ซุง 1,000 ซุงนะ คือบ่จับ ถูกกฎหมายติ แม่นบ่ล่ะ ซั้นแล้ว พุ้นเขาไปขุดเอาแร่ทองคำอยู่จังหวัดเลย ไปแม่ ไปพัดวือกระพือข่าว ตีขึ้นมา รุนแรง เฮ็ดคือสิ อุ้ย เสียหาย แม่นบ่ ประโยชน์ของชาติ สมบัติของชาติ คือบ่พัดวือกระพือข่าวขึ้นมาแน่เนาะ เห็นว่าแท็กซี่มันว่า มันแม่นไผซั้นไปขุด คือเป็นแค่ได้แต่ประชาชนฟ้องขึ้นมาซื่อๆ เขาทักท้วงขึ้นมาก็หลุมใส่ตั๊วนักข่าวมื้อนั้นเนาะ หลุมใส่เบิดทุกช่องหั่นแหมเนาะ จั่งซั้นตั๊ว ตั้งแต่บ่แม่น เกิดมาแค่หาผลประโยชน์ส่วนตัวเอง คนที่เสียสละเพื่อผู้อื่นได้ทุกอย่างเนี่ย นับจำนวนบ่ได้ดอก สิว่าสิใส่คนทั้งเบิดเท่าใด เท่าใดล้านโกดๆ ก็จักสิมีผู้หนึ่งบ่เนาะ 100 คน 1,000 คน สิมีคนกล้าอยู่คนผู้หนึ่ง จักสิมีบ่มีเด้ หมื่นแสนล้านคน สิมีคนมีสัจจะจักคนผู้หนึ่ง จักสิหาได้หรือบ่ได้ ในหมื่นแสนล้านคน แต่ในคนทั้งโลกนี่ ตลอดนานนับอสงไขย จักบ่ฮู้ว่าเท่าใดละ จึงจักหาบุคคลผู้เสียสละเพื่อผู้อื่นได้สักคนหนึ่ง สักเพียงหนึ่งคนเนาะ นั่นแหละ ยากๆ ตั๊ว ผู้ใดมีหน้าที่ตำแหน่งหยังก็สิเอาอาศัยหน้าที่ตำแหน่งนั้นหาผลประโยชน์ โอ้ย กูก็เงิดหลาย บ่มีค่าเด้นั่น รู้จักบ่ล่ะ เฮาบ่ยกมือไหว้เด้ คนที่บ่มีคุณธรรม บ่ยกมือไหว้ เฮาบ่เอาของสูงไปแลกของต่ำดอกเนาะ ไหว้บ่ได้ เจ้าสิเป็นไผก็ซ่างนะ เป็นญาติพี่น้องกันในฐานะใดก็ตาม บ่มีทาง นั่นแหล้ว นักปราชญ์เจ้าเพิ่นตำหนิตั๊ว จักล่ะ แล้วเกิดมาตายซ้อกันอยู่แล้ว สิย้านหยัง ก็เอาความจริงแลกความตาย เอาความตายกับความจริง ตายกับความจริง จักว่าล่ะ ตายกับความจริงตั๊ว ตายโดยอุดมคติ คติอันประเสริฐ คือการได้เกิดมารับใช้ผู้อื่น โดยความจริงใจ โดยไม่หวังสิ่งใดตอบแทนโดยพร้อม จักว่าล่ะ มีบ่ล่ะแบบนี้ บ่มี ข้าราชการว่าพวกเจ้าเป็นหยัง ถ้าบ่มีเงินจ้าง พวกเจ้าก็บ่ทำ พวกเจ้าบ่เสียสละตัวเองดอกเนาะ ถ้าบ่มีเงินจ้าง เงินเดือนเท่านั้นเท่านี้ ยศนั้นยศนี้ เอาแม้แต่ทำ มันไปเป็นแค่อาชีพเลี้ยงลูกเลี้ยงเมียเจ้าของเองซื่อๆ เนาะ เลี้ยงลูกเลี้ยงเมีย เลี้ยงลูกเลี้ยงผัวซื่อๆ คอยจ้องแต่จะหาช่องสิกินเท่านั้นเด้ ส่วนโต นั่นแหล้ว อย่าเว้าอันว่าเสียสละ แต่บ่มีเงินจ้างบ่เป็นดอก ไผก็เลยเนาะ มีแต่พระอีหลีนี่แหละ บ่ได้มีเงินจ้างดอก เขาอยู่ด้วยศรัทธาของเขา ถ้าเขาบ่แน่จริงเขาอยู่บ่ได้ ก็ยังว่าอยู่ ลองปล่อยเบิ่งเด้อ แม่นบ่ล่ะ ปล่อย เอา สิเฮ็ดได้ส่ำใด บ่มีคนใส่บาตรไปจังหัน จบ นี่แหม บ่หาตั้งแต่ไปรังควาน อันหาเรื่องให้เขาเจ้าผิดก็ได้ดอก มันก็ต้องมีภูมิจิตภูมิธรรมในตัวเขาเจ้าเอง มันต้องมีความจริงใจ มีสัจจะอยู่ในของเขาเจ้าเองตั๊ว เขาเจ้าก็รู้สัจธรรมของเขาเจ้าในตัวเองนั่นแหละ เขาเจ้าก็เสียสละเพื่อผู้อื่นนี่แหละ อันนั้น แม่นบ่ล่ะ จึงเป็นไปได้ หาแต่เรื่อง คิดแต่ว่าผู้อื่นสิคือเจ้าของเนาะ ว่าผลประโยชน์จังซั่นจังซี่ เจ้าของเป็นแนวใดเลยคิดว่าผู้อื่นสิเป็นคือเจ้าของ นี่คนทั้งโลกเห็นบ่ เจ้าของยังเลี้ยงลูกเลี้ยงเมียอยู่ หากินหาอยู่เพื่อเมีย เพื่อลูกเจ้าของเองเด้เนาะ เจ้าของเป็นแบบนั้น แล้วคิดว่าผู้อื่นสิเป็น พระแท้ๆ เขาบ่ได้มีอีหยังเด้ เขาก็เฮ็ดไปจังซั่นซื่อ เฮ็ดไปซ้ำตายนี่เนาะ อย่าหลงตัวลืมตนเนาะ แท็กซี่ ทั้งตำรวจ ทั้งทหาร ข้าราชการ จะร่ำรวยถึงหมื่นล้าน สุดท้ายก็ตายเสมอกันเนาะ บ่ได้ยินบ่ ฟังเพลงอยู่บ่พวกเจ้า สุดท้ายก็หากินสามตาย ได้ยินบ่ โย่ โย่ อยู่นั่นน่ะ ท่านเลย สุดท้ายก็แค่หากินสามตายนึง เฮาได้สร้างอิหยังไว้ก่อนที่เฮาสิตาย เฮาคือบ่สละความเห็นแก่ตัวคืนแก่โลก สมบัติของโลก ขี้ดิน บ่แม่นว่ายังเป็นเจ้าของที่ดินอยู่ สมบัติของโลก ยศถาบรรดาศักดิ์ เอาคืนแก่โลกซะติ เห็นบ่ล่ะ ความเห็นแก่ตัวก็คืนแก่โลกซั่นตั๊ว เป็นรถรามาขี่หยังก็ซ่าง นั่นแหละ เงินทองใช้ให้มันเป็นประโยชน์ตั๊ว ถ้าผู้ใด ถ้าสิใช้ยศถาบรรดาศักดิ์ ใช้อำนาจ ตำแหน่งหน้าที่การงานให้เป็นประโยชน์ก็เป็นเด้ ใช้ฆ่าตัวตายก็ตายเด้ โทษของเจ้าเฮ็ดเพียงแค่ชาตินี้ชาติเดียว สมมุติว่าเป็นโทษนี่ เจ้าสิลงไปรับอันเป็นโทษอกุศลกรรม นับประมาณชาติบ่ได้เด้ เจ้าเฮ็ดชาติเดียวนี่แนวบ่ดี แต่จะลงไปรับอีกเป็นอสงไขยก็ได้ มันธรรมดาเด้ เฮาบ่รู้ว่าไผเป็นอริยะเนาะ แต่ว่าพวกเจ้ากันไปเฮ็ดใส่ อันบ่อริยะก็ซ่างบัดนี้ เพียงแค่ว่าเขาเจ้ามีศรัทธาตั้งใจมุ่งมั่นสู่จุดหมาย เรียกว่าโสดาปัตติมรรคเป็นต้น แต่เขาเจ้าตั้งใจไว้ใส่ว่า กูต้องเป็นอรหันต์ให้ได้ กูต้องเอานิพพานให้ได้ กูรับผ้ากาสาวพัสตร์นี้มาแล้ว กูต้องทำให้แจ้งซึ่งพระนิพพานให้ได้ เลยเอิ้นว่านี่อยู่ในขั้นโสดาปัตติมรรค พยายามขวนขวายตนเองเพื่อเข้าสู่โสดาปัตติผล สกิ อนาคา และอรหันต์ แค่ไปทำลายคนพวกนี้ พวกเจ้าก็ชิบหายแล้วล่ะ เจ็ดพระพุทธเจ้าอยู่ดอก หมายถึงอยู่ในนรก อยากว่าล่ะ เฮาก็เอาแต่นรกมาขู่มันนี่แหละ มันบ่เห็น มันบ่เชื่อเนาะ เอาแบบนี้ดีกว่า แต่มาคุ้งโตเฮาโตต่อโตกันแล้วนำเลย กูนี่แหละนรก จั่งซั้นแล้ว ประมาณละศูนย์ละ จั่งแม่นอีหยัง ตายไป ตายไปเบิดแล้วก็บ่นำมาสำนึกสำเนียก แทนที่สิสร้างคุณงามความดี แทนที่สิอาศัยพึ่งพาซึ่งกันและกัน ทุกคนที่เกิดมานี่ลืมปณิธานตนเองเบิด ปรารถนาว่าจะมาสร้างบารมีเพื่อให้พ้นออกจากทุกข์ ทุกคนเกิดมาด้วยความปรารถนาความสุข ซึ่งอันเป็นสุขที่แท้จริงก็คือ นิพพานังปรมังสุขัง แต่ว่าเกิดมาแล้วก็ลืมปณิธานแห่งตน แม่นบ่ล่ะ มียศถาบรรดาศักดิ์ มีอำนาจ ก็เลยกลับกลายเป็นว่าไปทำลายเจ้าของนั่นแหละ ทำลายผู้อื่นก็ทำลายเจ้าของนั่นแหละ จั่งซั้นแหละ ปรารถนาสุข ผู้ใดก็รักสุขเกลียดทุกข์ด้วยกันทั้งนั้น แต่ว่าคนเหล่านั้นถ้าบ่มีธรรมะบ่สนใจเนาะ คือกูต้องเอาเกิดมาชาติเดียว ตายแล้วก็แล้วเด้ มันคิดจั่งซั้นเด้ แม่นบ่ล่ะ ลักษณะนั้นอีหลีเด้ คนส่วนมาก ถ้าเว้าเรื่องบุญเรื่องกรรม แต่ว่าเวลาเขาไปเฮ็ดใส่เจ้าของ เครียดเด้ โอ้ย อีสัตว์นรก ว่าเด้ แต่ว่านั่นแน่ โอ้ย นรกกินหัวมึง ว่าเด้ ตั้งแต่ความเห็นแก่ตัวในตัวเองบักหลายเด้ บ่ได้จริงดอก มันสู้เขาบ่ได้ มันแพ้เขาเนาะ ของบางอย่าง หลายๆ อย่างเขาว่าแพ้โดยมานะทิฏฐิเด้ บ่แม่นเรื่องธรรมนะ เขาเว้าเรื่องคือธรรมะหั้นเด้ ขี้กากสิกินหัวมึง ว่า มันบาป ว่าเด้เนาะ เดี๋ยวเจ้าของไปหาเว้าพื้นคนอยู่ปามๆ อยู่บัด นี่บ่ได้นั่นดอก แล้วพวกเฮาให้เห็นสารพัดภัยในการเกิด สารพัดภัยในขณะนี้แหละ ถ้าเฮายังเกิดต่อไป เฮาก็จะไปพบพ้อแนวนี้แหละเด้อ แต่มันชาตินี้เนี่ย ให้มันหวังเป็นสุดท้าย ทุกข์ให้มันทุกข์ที่สุดในชาติสุดท้ายนี่ เอาก็เอามันเต็มที่ โอ้ย มันบ่แม่นวิธีปฏิบัติยากคักปานนั้นดอก เฮาบ่ได้จำกัดท่า เฮาก็บ่ได้จำกัดเวลาพร้อม เฮาก็บ่ได้ตั้งสัจโจะสัจจะหยัง เฮาตั้งแต่สติ กำหนดหยัง กำหนดสติ แม่นบ่ล่ะ ยืนก็มีสติรู้สึกโตอยู่ในตนเอง เดินก็มีสติรู้สึกโตในตนเอง ยืนเดินนั่งนอน ตลอดทำการทำงานในทุกท่วงท่า แค่ระลึกรู้อยู่ในลมหายใจมั่ง รู้สึกโตในนิ่มนวลกลางหัวกลางหน้าผากหน้าอกมั่ง หรือทำการใดรู้อยู่เฉพาะตรงหน้านี่หนึ่ง ความคิดนี่บ่ไปหาอดีต อนาคตก็เกิดบ่ได้ ทำงานก็ทำงานในปัจจุบันนี่ ขุดดินก็อยู่กับดินนี่ อยู่ตึกๆ อยู่นี่ สะเทือนในร่างกายนี่ ขุดดินทวนๆ ความคิดไปพุ้น ไปสร้างบ้านสร้างเรือนอยู่พุ้น บ่แม่นแบบนั้น เข้าใจบ่ล่ะ เอาแค่นี้ เฮาบ่ได้จำกัดท่า เฮาบ่ได้จำกัดรูปแบบ ฝึกต้นไม้ เฮาก็มีรูปแบบเป็นธรรมดา แต่ แต่ถ้ามันจับได้แล้ว อิหยังสำคัญที่สุดก็สติ รู้สึกตัว ความรู้สึกตัวก็แม่น จักว่าล่ะ บ่ว่าสติก็คือรู้สึกตัวนะ นึกถึงกายเวทนาจิต จิตเวทนากายของตัวเอง แม่นบ่ล่ะ ก็ตัวนี้ ที่แรกฝึกก็เป็นธรรมดา ก็ต้องมีการฝึกหัดเดินจงกรมซะก่อน เดินเพื่อหยัง เดินเพื่อให้สติมั่นคง ตั้งอยู่ในฐานที่ตั้งแห่งจิต คือกายเวทนาจิต จิตเวทนากายรวมกันแล้วเป็นหนึ่ง เอิ้นว่าจิตหนึ่ง ทำความรู้สึกตัวเนี่ย เฮาจะเอาความรู้สึกว่าเอาไว้ ณ จุดใดจุดหนึ่งในกาย เริ่มต้นของเฮาก็คือเอาไว้กลางคิ้วกลางหน้าผาก ต่อมามันเลื่อนขึ้นบนหัวก็เลื่อนไป เข้าใจบ่ล่ะ มันเลื่อนขึ้นก็รู้กับมัน มันมาอยู่ในท่ามกลางอก หมายถึงความรู้สึกตัวระหว่างท่ามกลางอกก็รู้สึกตัวกับมัน ความคิดเฮาบ่ออกเด้ มันจั่งรู้สึกตัวได้ เห็นบ่ล่ะ ความคิดเฮาบ่ออกไปหาบุคคลที่รัก บุคคลที่เกลียด บุคคลที่หวังผลประโยชน์ และบุคคลที่ไม่หวังผลประโยชน์ สัตว์ สิ่งของต่างๆ ความคิดเฮาบ่ออกไปหา เฮามาอยู่เฉพาะ บางคนก็อยู่กับลมหายใจเข้าออก บางคนก็อยู่อุณาโลม บางคนอยู่หัว บางคนก็อยู่ตรงกลางอก จั่งซี้ นี่แค่นี้ก็พ้นแล้วล่ะ ผลมันสิเป็นเองดอก เมื่อมันมีกำลังเต็มที่ของมันแล้ว กำลังเต็มที่นี่แปลว่าตั้งมั่น ตั้งมั่นคือไม่หวั่นไหว คำว่าไม่หวั่นไหวก็คือสิ่งที่เข้ามากระทบกระทั่งกระแทก เมื่อมันมีกำลังมันแล้ว มันสิเป็นคนบ่จุจี้จุกจิกดอก เรื่องเล็กๆน้อยๆ ถิ่ม ก็เริ่มถิ่มจากเรื่องเล็กๆน้อยๆนั่นแหละ จั่งค่อยเป็นเรื่องใหญ่เข้าใหญ่เข้า จนถึงสุดท้ายว่า จั่งใดก็ซ่าง สุดท้ายถิ่มกายนี่ ถิ่มความเห็นแก่ตัวนี่ ถิ่มมานะทิฏฐินี่ เห็นบ่ล่ะ สุดท้ายแล้วมันก็ต้องตายแน่ ผู้คนสุดท้ายแล้วก็บ่มีผู้ใดเอาหยังไปได้สักอย่างแหม แล้วเฮาสิมายึดมาถือหยังนี่ เวลามันจิตมีกำลังแล้ว แต่ก็เริ่มฝึกน้อยๆ ถิ่มแต่น้อยๆนี่แหละ จักบ่นี่ เริ่มจะจับลมหายใจกับอุณาโลมเกิดขึ้นได้นี่นะ เนี่ย อยู่ ห่างเทื่อก็วอกแวก ดึงกลับมา นั่นเอิ้นว่าถิ่ม ดึงกลับมานี่แหละ เฮาไปภาวนานำ ณ จุดใดจุดหนึ่ง เสียงก๊อกแก๊ก มันสิสงสัย หึ หยังวะ หันปั๊บ อุ๊ย บ่ได้ตัวนี้ กลับมาลมปั๊บ ตัว นี่แหละเริ่มถิ่มไปแต่แบบนี้เด้อ เริ่มถิ่ม ทิ้งความสงสัยนะ แล้วก็มันก็ค่อยตั้งมั่นเข้า ตั้งมั่นเข้า ควักๆ คากๆ ก็บ่สนใจ นั่นละถิ่ม บ่นำเข้ามาคิดว่าคือหยัง มันเป็นหยัง มันคือหยังนะ แล้วก็ค่อยใหญ่ไปเรื่อย ใหญ่ไปเรื่อย ใหญ่ไปเรื่อย ก็ตามกำลังจิตที่มันตั้งมั่น ตั้งอยู่ไส ตั้งอยู่ในกาย ตั้งอยู่ในความรู้สึกแห่งกาย บ่มีอิหยังยากดอก ขอให้เป็นคนระลึกถึงความรู้สึกในกายก็พอ โดยลมมั่ง โดยอุณาโลมมั่ง โดยนิ่มนวลบนหัวมั่ง โดยหน้าอกมั่ง หรือทุกย่างก้าวที่เกิดความสะเทือนในร่างกาย เรียกว่าสติปัฏฐานสี่ กาย เวทนา จิต คำว่าธรรมก็คือสิ่งที่เข้ามากระทบทั้งหมดนั่นแหละ กระทบนอก ส่วนกระทบในก็คือพอใจหรือบ่พอใจ ถ้าบ่คิด พอใจหรือไม่พอใจเกิดขึ้นไม่ได้ แต่ว่าก็ต้องอาศัยการฝึกหัดไปทีละหน่อยซะก่อน อย่าเว้าเอาแต่ผลหลาย ทิ้งเลย ทิ้งเลย จิตบริสุทธิ์อยู่แล้ว บ่แม่น บ่มีทางก็บริสุทธิ์อยู่แล้ว บ่เกิดดอก แม่นบ่ล่ะ บ่แม่น แต่บริสุทธิ์มันคือเอาหยังมาเกิด ก็ยังว่าเฮามาเกิดเพราะว่าอวิชชาดำมืด แม่นบ่ล่ะ มืดตึ๊บ มันสิบริสุทธิ์จั่งใด ศัพท์สำเนียงโวหารจิตนั้นประภัสสร มันประภัสสรไปเสริญมาทางใดเดี๋ยวนี้ ดำมาแต่นรกมาพุ้นเนาะ ก็ยังว่าอวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ แม่นบ่ล่ะ ความบ่รู้ของเฮาเองเด้ เฮาจั่งคิดนึกไปในทางดีแน่เลวแน่ เนยชาภิสังขาร แปลว่าความเข้าใจผิดคิดว่าเด้นั่นน่ะ เฮาแปลให้อีกนัยยะหนึ่ง คิดว่าคิดแบบนี้แหละถูกแล้ว คิดว่าคิดแบบนี้แหละผิด จั่งซี้ ตราบใดที่เฮาบ่ละความคิด มันก็มีผิดมีถูก มันก็เวียนว่ายตายเกิด เข้าใจบ่ล่ะ นั่นแหละ แต่ว่าก็ต้องฝึกไปเลย จนว่าจับความคิดได้หมดละ แล้วก็เห็นมันคิดไป แต่เฮารู้สึกตัวได้ไปละ คิดไปโลด มึงมีหน้าที่คิด แต่กูบ่ไปนำมึง อารมณ์ก็เกิดบ่ได้ ความรู้สึกในกายก็บ่หาย แม่นบ่ พบก็ดับซั่นตั๊ว เลยเฮ็ดไปเรื่อยๆ บ่แม่นมันสิได้มื้อเดียวดอก ไผก็ดีนะ เฮาสิเป็นวิปฏิจัญญูหรืออุคติตัญญูหรือเนยยะ สำหรับพวกเฮายังพอคุยกันได้อยู่ เอิ้นว่าให้ความเห็นมากๆ หรือเอิ้นว่าเนยยะ หรือให้ข้อคิดมากๆ จั่งซั้นเอิ้นว่าเนยยะ พวกปะทะปรมะอย่าไปสนเด้ เห็นบ่ล่ะ แม้นสิศึกษาพระไตรปิฎกมามากก็ซ่าง แต่ว่าบ่เคยศึกษาเข้ามาหาใจตัวเอง ปะทะปรมะเบิดเด้นั่น หนักเก่าๆ เด้ ซ้อนกันเข้าไปเลยเด้ ทิฏฐิมานะมากมาย เข้าใจว่าตัวเองรู้ เว้าอีหยังมากูรู้เบิดโลด ทั้งบ่รู้สึกโตเนาะ พวกนั้นปะทะปรมะ เรียกว่ายกกำลังสอง พวก x สแควร์รูท mc ยกกำลังสอง แม็กซ์ เนาะ แท็กซี่ มึงเข้าใจแล้วเดี๋ยวนี้ มึงเข้าใจบ่ พวกยกกำลังสอง พวกหลงเจ้าของว่าเจ้าของรู้ โอ้ย ตราบใดที่ยังมีลูกมีเมีย ย้อนนำลูกนำเมีย มึงสิเอาหยังมารู้เดี๋ยวนี้ บักใดอีใดก็ได้ แม่นบ่ซั่น อันนี้เว้าเรื่องคน นั่นแล้ว อธิบายเรื่องนั้น อธิบายเรื่องนี้ เขาเดียวก็ไปเซิงกับผัวซะอีห่านก็เลย ห่ามึงนี่เนาะ เฒ่าเต็บเทพอยู่ก็เลย เขาคือบ่ปาไปเซิงผู้ใหม่อยู่ จั่งซั้นแหล้ว ทั้งผู้ชายทั้งผู้หญิงแหละ หลายคนอยู่ดอกที่บ่เฮ้ยออกมาแสดง บักเบียร์มันยังไคอยู่เด้ มันบ่มีเมียแหม เนาะ มันยังอ้างอยู่ เป็นตาเชื่อกว่าคนที่มีลูกมีผัวอยู่เด้ มีเมียอยู่เด้ เนาะ พวกมีอยู่นั่น โอ้ย กูสิเอาหยังมาเชื่อมึง ถ้ามึงปล่อยวางได้จริงๆ มึงสิไปหากินหาแม่มึงบ่ เนาะ มึงก็ให้ผู้อื่นหาให้กินตั๊ว แม่นบ่ล่ะ แม่นบ่แท็กซี่ มึงว่าบ่เอา กูนี่ผู้อื่นหาให้กินเด้ กูบ่ได้หากินแล้วเด้ เอา บ่เอาตัวเองออกแลก สิเอาไผ จั่งซั้นตั๊ว ถ้าบ่แน่จริงมันอยู่บ่ได้ มันไปบ่ได้ดอก มันว่าซั่น เป็นความจริง นั่นแหละครับ บ่เลือกเพศพร้อม บ่สิเกี่ยวกับหญิงกับชายพร้อม จริงๆ อันนี้ ถ้าเทียบผู้ ซุมื้อนี้ว่าภิกษุณีกับพวกบวชชีแม่นบ่ล่ะ เนี่ย ผู้เขาเก่งเขาก็มีของเขาอยู่แล้ว จิตเขาตั้งมั่นดีแล้วแม่นบ่ล่ะ แต่เขาบ่แน่เขาก็ไปบ่รอดเด้ เนาะ มีหลายอยู่เด้ล่ะ คือเขาเจ้า เอา เขาเจ้าบ่มีผัวบ่มีลูกแหม ไอ้ชมพู่จั่งซี้เนาะ อันอิหยังหลัง อยู่ลำปางหรือชมพูนวะ ลืมแล้วนี่ ที่ชมพู่จั่งซี้แน่ เขาบ่ได้มีผัวบ่ได้มีลูก นั่นก็เป็นตาเชื่อถือเด้ล่ะ แม่นบ่ล่ะ ไอ้แม่ชีเจิ้นจั่งซี้แหม แน่ เขาบ่ได้ไปยุ่งเกี่ยวกับครอบครัวแล้วเด้ มันก็เป็นตาเชื่อกว่ากันตั๊ว อันพวกใส่สูทแต่งตัวงามๆ อยู่มาอธิบายเรื่องนิพพาน อย่าเว้า มึงปิดบังตนเองเบิดนั่น ถ้าเอาหนังสือมาเว้า เอวัมเม สุตตัง คือพระอานนท์น่ะ ใครเนาะ แต่อันนี้อยากอธิบายเอาเองนะ โอ้ย หังอธิบายหังงงหังมุน หังบ่จักบอก กูก็ยังอธิบายบ่ได้ กูก็บ่ฮู้จัก คือว่าล่ะ เขาฮู้จักเนาะ เขาเลยอธิบายอย่างนั้น สภาพอย่างนั้น สภาวะอย่างนี้ซั่น โอ้ย ตราบใดที่ยังเลี้ยงลูกเลี้ยงหลานนั่น แม่นบ่ซั่น ตราบใดยัง โอ้ย คนบ่ได้จริงๆ มันบ่เฮ็ดเด้ เข้าใจบ่ล่ะ ไผก็ดี มันบ่เฮ็ดเด้ มันสิมุ่งมั่นอยู่กับธรรมเด้ เมื่อกระแสจิตมีกำลังขึ้นมาแล้ว มันบ่อึดค้นหาให้เด้ล่ะ นึกๆ อยู่มันก็มาดอก แนวมันนั่น จั่งซั้นแล้ว คือนึกอยากกินปลาหมึกเด้ มันก็มาโลด จั่งซั้นแล้ว เพราะมันมาแล้วแหม อันนี้ก็เอาความจริงมาเว้าได้ล่ะ แต่ว่าตอนนึกยังบ่มีผู้ใดเว้า มันสำเร็จแล้วจั่งเว้าได้ล่ะ มันมาอีหลีแหม นั่นล่ะ ปลาหมึกกุ้งคือนั่นมาเด้อว่าซั่น ฮอดมื้อใหม่มาอีหลีเว้ย แต่หังนั่งนึกๆ อยู่ซื่อๆ เด้ล่ะ ซั่นแหละ เว้านี่ก็ว่ากูอวดอีกละเนาะ ถ้ากูบ่อวดไผ กูสิไปเอาของผู้อื่นมาอวดได้จั่งใด กูบ่แม่นเขา แม่นบ่ล่ะ เฮาบ่ได้ไปฮู้จักไผเท่ากับตัวเฮาเองเด้ เฮาก็ฮู้ตัวว่าเฮาคิดแนวนี้ เฮานึกแนวนี้แหม เนาะ บ่แม่นผีบ้าที่ไปรู้จักผู้อื่น เขาเหลียวเบิ่งซื่อๆ เลย เบิ่งสายตากันนั่น กูฮู้โพดว่ามันคิดหยังกับกู ว่าซั่น คนเบิ่งซั่นอีหลีเด้ เนาะ ตาสิน มึงบ่เว้าดอก มึงคิด ว่าเด้ โอ้ย เสือกไปฮู้จักผู้อื่นเฉยเนาะ นั่นแหละ เฮาก็เว้าแต่เรื่องของเฮาซั่นตั๊ว ของเฮาฮู้จักเฮาเองอยู่แหม นั่นแหละ ทุกคนมั่นใจตนเองกับธรรม มั่นใจมรรคมีองค์แปด มั่นใจความรู้อริยสัจสี่ แล้วก็เห็นตามความจริงในอนิจจังอนัตตาให้ได้ วิธีแนวทางก็บอกซุมื้ออยู่แล้ว อิหยังก็ดี เฮาก็เอาแค่อานาปานสติ ลมหายใจนี่ สติปัฏฐานสี่เฮานี่แหละ หนึ่ง สอง สาม สี่ เฮานี่ กาย เวทนา จิต ธรรม ธรรมคือสิ่งทั้งหลายทั้งปวง บางคนก็ไปยึดมั่นถือมั่น มันก็มีแค่เกิดกับดับ ความคิดเฮาก็ยังเกิดกับดับ คิดถึงคนนี้ เกิดกับคนนี้ คิดถึงคนต่อไป ดับแล้วจากคนนี้ นี่ คนต่อไปนี่ เกิดกับคนนี้ แล้วมื้อหนึ่งคิดถึงจักคนบัดนี้ เกิดดับอยู่เรื่อย เกิดดับอยู่เรื่อย แต่เฮาบ่ทันเนาะ จั่งซั้นแหละ เพราะว่าเฮาไปอยู่แต่กับผู้อื่น เฮาเลยบ่ฮู้จักเจ้าของ ว่าจิตเกิดดับเป็นแบบใด ทีนี้เฮาหาวิธีมาเฝ้าสังเกต สิกติ แปลว่าเฝ้าสังเกตศึกษาความคิดของตนเองเด้ จักบ่ล่ะ เอาอิหยังมาจับมันนั่นแหละ เอาความคิดจับ ความคิดจับบ่ได้เด้ เฮาเลยต้องหากุศโลบายเล่ห์เหลี่ยม คือพระพุทธเจ้าเพิ่นก็เลยเอากุศโลบายเล่ห์เหลี่ยม โดยเอาลมหายใจนี่แหละ มาล่อให้มันคิดถึงลม เข้าออก เข้าออกอยู่เรื่อย คราวเดียวคิดถึงผู้นั้นแล้ว นี่เริ่มฮู้แล้วบัดนี้ อ้าว มึงไปคิดถึงเขาเฮ็ดหยัง กลับมาหาลม นี่ คราวเดียวคิดถึงผู้นั้นอีกแล้ว ผู้นั้นอีกแล้ว ผู้นี้อีกแล้ว เอาไปเอามาก็เริ่มมีกำลัง เพราะการสะสม สะสมกำลัง กำลังแห่งความตั้งมั่น กำลังแห่งความตั้งมั่น กำลังของความคิดของเฮา เฮาสิจับความคิดเฮาเองนั่นแหละ แต่ว่าเฮาอาศัยลม จักบ่ กำลัง พอแต่คิดไป เอ้า ไปแล้วเนาะ ดึงกลับมา ไปอีกแล้วเนาะ ดึงกลับไป ดึงกลับมา ดึงกลับมา ก็เริ่มถี่เข้า ถี่เข้า ถี่เข้า นะ จนจับมันได้นะ นั่นแหละ มันก็เห็นทันตัวบัดนี้ มันเป็นแบบนี้ โอ้ นี่คือความเกิดดับ ความคิดก็เป็นของไม่เที่ยง มีความเกิดดับเป็นธรรมดา คิดถึงคนนี้ ผู้ที่คิดถึงคนที่หนึ่ง ที่สอง ที่สาม ที่สี่ เกิดดับจากคนที่หนึ่ง สอง สาม สี่ ห้า บุคคล สัตว์ สิ่งของ ดินฟ้าอากาศ และเรื่องราวต่างๆ โอ้ เป็นแบบนี้ บัดนี้เฮาก็หาเครื่องอยู่ของเฮา ก็ลมหายใจเฮา หรือกายเวทนาจิต จิตเวทนากาย รวมแล้วก็กลายเป็นจิตหนึ่งเองดอก จิตหนึ่งคือความรู้สึกตัวทั่วพร้อมอยู่ในเฉพาะนี่ เลยเป็นผู้รู้ จักบ่ล่ะ ผู้รู้ก็รู้จากความคิดเจ้าของนี่เด้ ผู้รู้ก็รู้ในสิ่งทั้งปวงพร้อม รู้ในอนิจจังทุกขังอนัตตาพร้อมเด้ เห็นบ่ล่ะ นั่นแหละ ตอนนี้ผู้รู้ต่างๆ ก็เลยเกิดกลาย สิ่งที่รู้ก็เลยกลายเป็นถูกรู้ รู้ว่างๆ รู้วางๆ รู้โดยไม่เข้าไปยึด รู้โดยไม่แทรกแซง แต่รู้ เรียกว่าล่ะ อันตัวนี้มันบ่มีตัวแล้วละ ตัวนี้ ถ้าบ่เว้าว่าผู้รู้ก็ มันก็บ่เข้าใจเนาะ ผู้ใดรู้ ก็ตัวของล่ะรู้ แต่ว่าว่าเจ้าของก็บ่เข้าใจอีก เห็นบ่ซั่น เลยเอิ้นว่าว่างจากสิ่งที่รู้ ว่างจากสิ่งที่มี เฮาเห็นทั้งเบิดนะ เฮาบ่ไปคิดกับไผเด้ล่ะ ผู้นั้นคือขี้ร้าย แต่ว่ามันคืองาม แต่ว่าเฮาบ่ไปคิดเด้ล่ะ เฮาก็เห็นอยู่เด้ล่ะ เห็นบ่ล่ะ อ้วนหรือขาวดำ เฮาก็เห็นอยู่แหม นี่ก็รู้ว่าอ้วนนั่นแหละ แม่นบ่ซั่น ก็รู้ว่าขาว ก็รู้ว่าดำนั่นแหละ แต่ว่าเฮาบ่ไปปรุงแต่งต่อกับเขา นั่นแล้ว เมื่อบ่คิด บ่นึก บ่ปรุง บ่แต่งในความอยากให้มันเป็น อยากให้มันได้ อยากให้มันดี อยากให้มันมี อารมณ์มันก็เกิดบ่ได้ ก็รู้อยู่ซื่อๆ ซั่นตั๊ว บัดนี้แม่นบ่ล่ะ จิตที่ไม่มีที่ตั้ง ความคิดบ่ไปคิดหาคนผู้นั้นผู้นี้ เมื่อบ่ไปคิดหาคนผู้นั้นผู้นี้ อารมณ์ความรู้สึกเกิดขึ้นบ่ได้ ภพก็ดับ นั่นแหละ จับลมเข้าไว้ ไผก็ดี เกิดหยังขึ้นก็ซ่าง คิดไม่ออกบอกไม่ถูก อย่าพึ่ง กลับมาลมโลด ลม อุณาโลม ความรู้สึกบนหัวนิ่มนวลมั่ง ท่าอกมั่ง แล้วก็บ่แม่นว่าสิเฮ็ดอยู่อันเดียวตลอดดอก ซ่อมๆ เบิ่งไปก็ดี เฮาก็สะสมหลายอันหลายอย่างละ ตะกี้ก็ดี สวดมนต์ ตะกี้สวดคำสอน สาธยายธรรมคำสอนพระพุทธเจ้า โอ้ มื้อละ 4 ชั่วโมงพุ้นเด้ บ่ได้สวดหน่อยเด้ สวดแต่ละเที่ยว สวดเร็วพร้อม กางหนังสือใส่เลย แต่ละมื้อ แต่ละมื้อ ฝึกตะกี้ เดี๋ยวนี้บ่เฮ็ดแม่งหยังดอก ค้านวะ เนาะ มีแต่ถ้าด่าคน ถ้าว่าถ้าด่าหมามันก็บ่รู้เรื่องปานใด นอกจากยางสติ๊กยิงโลด นั่นแหละ สวดมนต์มื้อละสองเที่ยวเด้ ตอนเช้ากับตอนบ่าย 3 ประมาณนั้น บ่าย 3 นั่นแหละ มื้อละสองเที่ยว สวดอยู่จั่งซั้นแหละ เพื่อสิควบคุมความคิดเจ้าของ บ่ให้มันไปทางอื่น ให้มันไปตั้งมั่นอยู่กับคำนี่แหละ กรณียมัตถกุสเลนะ จิตตัง สันตัง ปัตตัง อภิสเมจจะ สักโข อุจุจจะ มุญจะ สุวัชโช จะ สัมมุตโต นัตถิมานิ สันตุ สักโข จะ สุปโร สวดแบบนี้แหละ เบิดนี่เปิดไป เปิดไป เปิดไป สวดจนเบิด เบิดแนวสวดบัดนี้ ล้าคอไปย่าง เดิน ยืน เดิน นั่ง นอน แต่ส่วนมากบ่ค่อยนอน โอ้ บ่แม่นธรรมดาเด้ ตะกี้ เห็นบ่เฮ็ดหยังก็เลยเนาะ บ่ค่อยนอนเด้ ซั่งมันเป็นแมงเด้ ก็ผูกเจ้าของไว้นำกกไม้กกไม้ทั่วทีปละ เฮ็ดไปเบิดนั่นแหละ ปานนั้นก็ยังหงายละงางคือเก่าอยู่ ผูกขนาดผูกท้องใส่ไว้ บัดนี้ก็ผูกทั้งหนึ่ง หมูบผูกลงคือหมูบทั้งยืนนั่นแหละ ผูกหนึ่ง ผูกระหว่างนี่ ผ้ามาพันนี่ผูกนี้ ตัวนั้น บัดนี้ก็ยังเตะเสะอยู่คือเก่าอยู่ โอ้ มันเก่งคือหยังนี่เด้เนาะ และฝึกตนเอง เฮาเฮ็ดหาเด้ เดี๋ยวก็ฝึกตนเองนะ หาเครื่องอยู่ของตน หาอะไรที่มันถูกกับตนเอง ก็ซาวหาเบิดทุกอันทุกอย่างนั่นแหละ แสวงหาทุกอันทุกอย่าง มันก็อาศัยจากการ กำลังจากการสาธยายสวดมนต์คำสอนพระพุทธเจ้าแน่ อาศัยการเดิน อาศัยการยืนนี่ นั่นแหละมันคอยสะสมมา สะสมมา สะสมมา จนว่ามันจั่งสิจับจุดได้ เมื่อมาจับจุดได้แล้วยังเป็นอีกแบบหนึ่ง ส่วนมากอยากไปหารู้เห็นสวรรค์นรกไปพุ้นเด้ นั่นแหละ จนเพลินบ่รู้สึกตัวตั้งโดนตั้งนานเลย นะ จนหลวงปู่หลวงตาเพิ่นมาฟาดกระบาลให้ จักบ่ จั่งเข้าใจคำว่า โอ้ย มานอนเป็นหมูเป็นหมา บ่ฮู้เมื่อหยัง ความเพียรก็ย่อหย่อนหยัง โอ้ย สารพัด ย่อหย่อนจั่งใด คนบ่หลับบ่นอนมาเป็นหลายมื้อแล้วนี่ ดันเอาอยู่พอส่ำนี้แหมเนาะ ปานนั้นยังเว้าว่า โอ้ย หมาขี้คร้านหยังบ่รู้ นั่นแหล้ว เพิ่นต้องแส่ใส่ตี้ มันต้องฟื้นตัวได้ จักว่า เจ็บอยู่เป็นอาทิตย์หนึ่ง หนึ่งอาทิตย์เต็มๆเลยเด้ จั่งแก้ได้ แม่นหยัง แม่นหยัง เฮ็ดอิหยังก็บ่ฮู้เมื่อคิง มื้อหยังก็บ่รู้สึกโต จั่งมาจับคำว่ารู้สึกโตนะ เปลี่ยนท่า เปลี่ยนแบบใหม่บัดนี้ เปลี่ยนแบบมืนตาตลอดเลยตัวบัดนี้ โอ้ เป็นแบบนี้นี่เอง คำว่าบ่รู้สึกตัวตะกี้ว่าแต่เฮาเห็น สิไปเรื่องของโลกสวรรค์จั่งซี้ เฮาก็ไปเลยเด้ เฮาบ่ฮู้เมื่อโตเด้ แต่ว่ามันไปแล้ว กลับมาจั่งเว้า เข้าใจบ่นี่ เหมือนกับคนนอนหลับฝันนี่แหม จั่งเอามาเว้านะ แต่ก็บ่ค่อยเว้าปานใดดอก เพราะอยู่ผู้เดียว มันไปเพลิดไปเพลินกับเขาพุ้น นรกก็คือกัน ก็ไปเพลิดไปเพลิน ไปตามมิติต่างๆ สิ ไปเพลิดไปเพลินไปเลย บ่ได้ฮู้จักตัวเด้ นั่นแหละ ไปเบิ่งของลึกลับอันนั้นอันนี้ ก็ว่าบ่แม่นว่าสิตั้งใจไปเบิ่งเด้ มันไปจั่งซั้น มันก็ไปโลดนะ มันไปเลย มันเบิดกำลังก็กลับคืนมา ใช่ไหม มันเอาใหม่ มันบ่รู้สึกตัว เลยจับความรู้สึกตัว วิธีอันนี้ก็คือได้มาจากหลวงปู่มั่นเด้ ตะกี้เพิ่นนับนิ้วมือเอาเด้ เพื่อให้เกิดน่วงๆอยู่นี่ จักว่าล่ะ บัดนี้เฮาหาวิธี เฮาก็แตกแขนงเอา ต่อยอดเอาเองตั๊วเนาะ มันก้มซื่อๆมันก็เป็นนะ ก็หาวิธีลัดให้ซื่อเด้ เมื่อเป็นแล้ว อ๋อ ก็เลยอยู่กับความรู้สึกตัวนี้ ข้างในความรู้สึกตัวนี้ น่วงๆอยู่นี่นี่ นุบนับนุบนับบนหัวมั่ง หน้าผากมั่ง หน้าอกมั่ง แม่นหยังสิปรากฏขึ้น ใจบ่ไปนำ เข้าใจบ่ ความคิดบ่ไปนำเขา บ่ไปเพลิดไปเพลินนำเด้บัดนี้ เนี่ย อ้าว มิติต่างๆมันก็เป็นของมันไปอยู่จั่งซั้นเด้ ตะกี้เฮาไปแสดงนำเขา ไปมีอารมณ์ส่วนร่วมหั้นนะ จั่งซั้นแหละ บัดนี้เบิ่งซื่อๆ บางทีเขาก็รบกันให้เบิ่ง ก็เบิ่งซื่อๆเด้ บ่ได้เคลียร์ฝั่งใดฝั่งหนึ่ง เมืองนาคเมืองบาดาลจั่งซี้ รบกันให้เบิ่งมั่ง แม้กระทั่งมดแดงยังรบกันเด้ พวกเจ้าเคยรู้จักบ่ มดแดงแบบใดก็ตาม มดแดงไฟนี่ จัดตั้งกองทัพขึ้นเด้ แย่งบ่อนทำกินกันเด้ มดแดงก็ดี สู้กันเฮ่ๆ อยู่เด้ บ่ธรรมดาเด้ กัดกันแขนขาคอขาดพุ้นเด้ มันกัดได้ มันกัดกัน กัดจนตายทั้งคู่นั่นแหละ มดแดงก็ดี มดแดงแย่งไข่กินนี่ก็ตาม คือกัน โอ้ ตายกองจูนพูนอยู่ฆ่ากัน แต่เฮาก็บ่มีอารมณ์ดอก เฮาก็เบิ่งไปนำ ที่ว่าสัตว์อื่นๆ อันนี้เว้าเพื่อให้ทุกคนมันเห็นนำได้นะ อันอื่นๆ มันบ่เห็นนำติ แล้ว ฮอดยามเขาตั้งท้อง เอาแล้ว นาคเมืองนั้น นาคเมืองนี้ มารบกันบัดนี้ เอา เป็นเด้ ซั่นแหล้ว รบกัน เปลี่ยนกันแพ้ เปลี่ยนกันชนะ แต่เป็นกรรมนั่นแหละ บ่ถึงขั้นบ่ไปยึดบ้านยึดเมืองกันดอก ทำได้แพ้แล้ว แล้วก็พากันกลับคืนซื่อๆ นะ กรรมอันหนึ่งของเขา สวรรค์วิมานมันก็ มันปรากฏขึ้นมาเดี๋ยวนี้ ก็คือแค่รู้สึกโตอยู่ซื่อๆ บ่ไปนำเด้ บัดนี้ ก็เลยเอิ้นว่าว่างจากสิ่งที่มี เพราะว่าเฮาบ่คิดนึกปรุงแต่งว่า คือหยังเป็นหยัง เขานี่บุญหลายหรืออิหยังก็บ่มีนะ เขาก็เป็นธรรมดาของเขา เฮาก็เลยเห็นเป็นธรรมดาเหมือนกัน โอ้ย หลายกว่านั้น หลายกว่านั้น จั่งว่านี่ พูดถึงว่าให้พวกเฮานั่น ฝึกตนเอง บ่ได้อย่างหนึ่งมันก็ได้อย่างหนึ่งนะ ในเรียกบารมีแปลว่ากำลังเด้ แปลว่ากำลัง ถ้าเว้ารวบเลยเอิ้นว่ากำลังจิตกำลังใจ ทำให้ใจจิตเนี่ยมีกำลังตั้งมั่น อย่างว่านี่ บารมีภายนอกก็คือทางเกี่ยวกับทางของกายนี่ คืออาหาร ยารักษาโรค ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ ถ้าเฮาได้อิหยังมาก็ซ่าง เฮาสิให้ทาน ให้ทาน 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 คือให้ไป ให้ไป ให้ไป ไปเลยนั่นล่ะ บัดนี้บารมีทางวาจา อันใดเฮาเฮ็ดบ่ได้ เฮาสิบ่เว้า เข้าใจบ่ล่ะ บารมีทางวาจา มันเลยเกิดกลายว่า เฮาเว้าแต่ความจริง เว้าอันใดก็เลยเป็นแต่ความจริง เรียกว่าล่ะ บัดนี้ก็ไหลรวมมา กายวาจาแล้วก็รวมใจ จิตเลยตั้งมั่น ว่าล่ะ บัดนี้ทางกายเป็นแนวใด เวลาเฮามาฝึกหัด นั่งอยู่นี่ เจ้าสิสงบบ่สงบก็ซ่าง เจ้าได้ความอดทนในหั่นแหละ แม่นบ่ล่ะ เจ้าก็ได้ความเพียร ความพยายามของเจ้าเอง ในกายเจ้าเองนั่นแหละ นั่นแหละ จั่งว่าบารมีทางกาย บ่แม่นว่ามันบ่ได้ประโยชน์หยังได้ นั่งอดเอานิดหน่อย มันเที่ยวไปเที่ยวมา มันก็อดบ่แฮงละ นั่ง หรือแม่นขนาดนั่งว่านั่งปวดขานี่ จักว่าล่ะ อย่าเข้าใจว่าเจ้าของบ่สงบเด้ นั่งปวดขา สงบ ปราศจากความคิดถึงบุคคลผู้อื่น เข้าใจบ่นี่ ปวดขา โอ้ย ยามใดสิเซาดอก ถ้ามันบ่คิดถึงตนเอง มันไปแล้ว มันก็บ่ฮู้จักว่าปวดขาเนาะ นั่นแหล้ว หังอยู่นี่ละ ก็เลยเอิ้นได้ขันติบารมี ได้วิริยะ มีความเพียรพยายาม เอา ซ่างแม่ง กูนั่งอยู่นี่แหละ ถึงสิจ่มไปนำก็ซ่าง ว่ายามใดสิเซา มันก็ได้ไปที่โต มื้อนี้จ่มไป 20 คำ มื้ออื่นจ่ม 15 เนี่ย มันน้อยลงบ่ซั่น มื้อต่อมาจ่ม 10 จ่มน้อยลง น้อยลง ก็เลยเหลือจ่มมื้อละเทื่อสองเทื่อนะ มันก็ได้ เอาไปมาบ่จ่มตั๊ว นั่นแหละมันว่าง มันคลายออก คือมันบ่นำมาคิด มันบ่นำเข้ามาคิด ความนั่นความนี้ อยากได้ดังใจ แม่นบ่ล่ะ มันก็เลยคลายออก คลายออก นั่นแหละ หลายคนที่เข้าใจว่าตัวเองบ่สงบ สงบแล้ว สงบปราศจากความคิดนึกถึงบุคคลสัตว์สิ่งของ สงบจากความปรุงแต่งต่างๆ ในความอยากได้และอยากเป็น อยากได้แบบนี้ อยากเป็นแบบนี้ หาแล้ว แต่ว่าสงบมันบ่รู้สึกตัวได้ว่าเจ็บขา นั่นแหละ แล้วก็ค่อยสะสมไปจั่งซี้ล่ะเนาะ บ่แม่นว่าสิได้ทีเดียวเด้ บาดนี้เวลาเฮาอยู่ผู้เดียวจั่งซี้ บางทีมันเมื่อยล้าในการเดินการนั่ง อ่านหนังสือ อ่านธรรมะเนี่ยก็สั่งสมอารมณ์อันเป็นกุศลตั๊ว บาดนี้ เห็นบ่ล่ะ อย่าปล่อยให้ความคิดมันไปหาอกุศล ให้มันอยู่ ให้มันทรงไว้ ให้มันรักษาไว้ รักษาไว้ อ่านจ่อในหนังสือนี่ ฟัง อ่าน เดินจงกรมแน่ นั่งแน่ นอนแน่ตั๊ว เฮ็ดไปซุท่านั่นแหละ บ่ได้จำกัดท่า เดี๋ยวก็เข้าใจดอกคำว่าสติคือหยัง เดี๋ยวก็เข้าใจเอง เมื่อตัวเองเป็นเองถึงเองแล้ว เขาสิเข้าใจดอก คำว่าสติคือหยัง ปัจจุบันคือหยัง ว่างจากสิ่งที่มีคือหยัง นั่นแหละ เฮ็ดไปเรื่อย อย่าไปถามเอาแต่ผลมันหลาย ผู้ใดก็อยากได้ผลเบิดนั่นแหละ แต่ว่าอยากได้แล้วมันบ่ได้ ถ้าเฮาบ่เฮ็ดเอา แม่นบ่ล่ะ มันบ่ได้ เกิดกลายเป็นความคิดฟุ้งซ่านรำคาญไปตัวเองที่นั่นแหละ เอาไปมาเลยว่ากูบ่มีวาสนาบ่เด้ บ่ต้องอีหยังมาก ละนิวรณ์ห้าตัวเดียวนั่น เอาตัวรอดหน้าไผก็ดี เข้าใจบ่นี่ กามฉันทะ ถีนมิทธะ อุทธัจจะ กุกุจจะ วิจิกิจฉา และปฏิฆะ อยู่กับลมหายใจกับอุณาโลมได้ เอาตัวเองรอด ส่ำนี้เอาตัวเองรอดแล้ว เฮาบ่ได้ไปกังวลในความยินดีพอใจในรูปรสกลิ่นเสียง เฮาบ่ได้ไปสงสัยหยังแล้ว ความคิดมันบ่ออกแหม เข้าใจบ่ล่ะ ความคิดมันบ่ออกจากลมหายใจกับความรู้สึกในกาย อุณาโลมนี่ หรือปีตินี่ เข้าใจบ่ล่ะ แค่นี้ก็เอาตัวเองรอดแล้วนะ เท่านี้หนึ่งเด้ มันบ่ได้ยากเลย ขั้นสอง ขั้นสาม สี่ มันก็เป็นของมันเอาเองดอก นั่นแหล้ว นิวรณ์แปลว่ากังวล กังวลในมรรคในผลก็แม่น อย่าว่าล่ะ กังวลว่าผิดว่าถูกก็แม่น แล้วก็เกิดความน้อยใจก็แม่น เกิดความง่วงเหงาหาวนอนท้อถอย แต่คำว่าถีนมิทธะนี่บ่แม่นแปลแต่ว่าง่วงเหงาหาวนอนเด้ ทำกำลังใจให้ตนถดถอย ท้อถอย มันแปลว่าจังซี่นำเด้อ ท้อถอย เบิดกำลังใจ กูบ่มีวาสนาบ่เด้ เลยเอิ้นเซื่องซึม เขาเจ้าแปลตัวนั้นบ่ล่ะ แปลให้แม่งเบิดซุอันซุแนว มันเป็นจั่งใดเดี๋ยวนี้ แม่นบ่ล่ะ นั่นก็คิดไปคิดมาแล้ว โอ้ กูสิมาเฮ็ดหยังอยู่นี่ ว่าเด้ เลยคิดได้เด้อ อันนั้นนั่น กูบ่ทันมีทันได้ ก็เลยคิดอยากออกไปซ้ำเนาะ นั่นแหละ นิวรณ์แปลว่ากังวล กังวลในเรื่องของกาม กามฉันทานิวรณ์นี่มันว่ากามนิวรณ์เนาะ บางทีก็พอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส อารมณ์ความรู้สึก มันมีความพอใจ สมมติว่าพอใจในภาพพระจังซี่ กูก็อยากได้แต่ภาพพระนี่ บัดนี้มันบ่ได้จักเทื่อ มันสูนตั๊ว แม่นบ่ล่ะ ซั่นก็มี ในรูป ในรส อาจสิเป็นรสความรู้สึก รสแห่งธรรม มันเป็นจั่งใด กูคือบ่อิ่มเอิบคือเพิ่น แม่นบ่ล่ะ กลิ่นเวลาสงบหรือว่าบ่สงบก็ ผู้นั้นผู้นี้คือเว้าว่าได้กลิ่นหอมดอกไม้ ดอกจินตปาตี ดอกโกมุต หรือดอกหยังก็ว่าไปเนาะ ดอกบัวนั่นแหละ โกมุตก็ดี เงินมัน ดอกบัวสวรรค์ จั่งซั่นแหละ กูคือบ่เขินคือเขาเด้ นี่ ทั้งสงสัยไปนำ ทั้งท้อถอยไปนำนี่นะ มัน ถ้ามีนิวรณ์ตัวหนึ่ง กังวลตัวหนึ่ง รวบกันเบิดเลย จักว่านี่ หมุนใส่กันทั้งม้วนใส่กันเบิดเลย ก็เลยว่าถ้าเพียงแค่ว่าเฮาอยู่กับลมหายใจได้กับปีติในความรู้สึกของในกายของเฮาเอง แค่นี้ก็เอาตัวรอดแล้ว เฮ็ดไปเฮ็ดมามันจับทางได้ดอกนา เพียงแค่ปฐมฌานก็สามารถบรรลุธรรมได้เด้ วิตก คราวนี้ คำว่าวิตก เฮาสิวิตกหรือคิดพิจารณานั่นแหละ จักบ่ล่ะ คิดถึงเรื่องใดเรื่องหนึ่ง เฮาสิพิจารณาเรื่องของอสุภะ อสุภังร่างกายของก็ตาม หรืออาการ 32 เกสา ผม โลมา ขน นขา เล็บ ทันตา ฟัน ตา โจ หนัง มังสัง เนื้อ นาหา รุ เอ็น อัฐิ กระดูก กระติ จัง อยู่ในกระดูก พะกัง ม้าม แทง หัวใจ จักดัง ตับ กิโล มะกัง พังผืด เลือด กังไต ปัสสาวะ ปอด อันตัง ไส้ใหญ่ อันตะ คุนัง ไส้น้อย ปิตตัง น้ำดี ไส้แมง ภาพเกิดพร้อม ปุ๊บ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  ไปพร้อมกันเด้ จนพุ้นละ มุตตัง น้ำมูดน้ำคูดไปนั่นแหละ ไหลพิจารณานี่ ประกอบกันแล้วเป็นธาตุ อาการ 32 อันเป็นธาตุดิน ธาตุดิน ธาตุดิน 20 ธาตุน้ำ 12 บัดนี้ไอ้คนบ่ตายก็มีธาตุไฟสี่ ธาตุน้ำ รวมกันแล้วเป็นอาการ 42 ก็ว่าไป นั่นแหละ ไล่ไปไล่มา สุดท้ายแล้วก็เกิดความบ่อาจสามารถที่ดำรงคงอยู่ได้ ร่างกายนี่ก็อาศัยกุมภะ อาศัย อาหาร ยาและน้ำหยังก็ไล่ไป คือนี่คือวิธีใคร่ครวญของเฮาเองดอก อันนี้ก็เลย บ่แม่นแค่นี้เด้ หลายกว่านี้เด้ บ่แม่นแค่ไล่มื้อเดียวเด้ แต่ว่าการใคร่ครวญพิจารณาของเฮาบ่แม่นมื้อเดียวเทื่อเดียวเด้ มื้อหนึ่งอย่างหลายหลายอย่าง คือหาวิธีให้มันอยู่ อยากบอกว่ามันไปคิดถึงใหม่ นั่นแหละ แยกเป็นธาตุนั่นธาตุนี่ ก่อโตขึ้น ทำลายลง ก่อโตขึ้น แล้วทำลายลง หมู่นั่นแหละ ก่อโตขึ้นไปแล้วก็คิดเอาซะก่อน จักบ่ จินตนาการนึกคิด เกสา ผม โลมา ขน นขา เล็บ ทันตา ฟัน ตะโจ หนังนี่ มันคิดเห็นผมพร้อม เกสา ผม โลมา ขน นขา เล็บ ทันตา ตะโจ หนัง มังสัง เนื้อ หารุ อัฐิ อัฐิ มันจังอยู่ในกระดูก บัดนี้มันคิดจินตนาการเอาก่อน กระดูกท่อนนั้นท่อนนั้นท่อน ไล่ไปไล่มา กระดูก 300 ก็ว่าไปนะ เอ็นใหญ่ 900 เอ็นใหญ่ 900 เอ็นน้อย 9,000 กระดูก 300 ท่อน แยกเป็นกระดูกมือ กระดูกหลังนี่ ตะกี้ เดี๋ยวนี้ก็ว่าได้อยู่ดอก มันก็ไล่เป็นท่อนกระดูกหู กระดูกจมูกก็ว่าไป ใส่จินตนาการไปจินตนาการมา มันก็ค่อยฮู้ของมันเอง นั่นแหละ เฮ็ดไปเบิด เฮ็ดไปเบิดเพื่อให้มันจิตมีกำลัง แต่ว่าบัดนี้มาได้เคล็ดลับว่า ห่วย อยู่แค่นี้มันก็ได้แล้วนะ หมายถึงว่าความคิดเฮาบ่ออกไปหาบุคคลสัตว์สิ่งของ บ่นึกบ่ปรุงบ่แต่งในความอยากได้และอยากเป็นหยัง มันจบแล้วเด้บัดเนี่ย แหละ แต่ก็อาศัยเหล่านั้นเด้ เป็นเครื่องผ่านมา เป็นบันได อาศัยมันนั่นแหละ เพราะฉะนั้นเพิ่นสิเขียนไว้ในวิสุทธิมรรคบ่ กรรมฐาน 40 กอง 40 ทัศ มีหยังแหน่ แม่นบ่ล่ะ กสิณ 10 เฮ็ดได้เบิด อสุภะ 10 ก็เฮ็ดได้เบิด รูปฌาน 4 อรูปฌาน 4 อาหาเร ปฏิกูลสัญญา หมู่นี้ ตอนนี้อยู่แค่ว่าเมตตากรุณามุทิตาอุเบกขา ทรงพรหมวิหารซื่อๆ ตอนนี้อยู่ส่ำนี้ บ่เฮ็ดหยัง อยากว่าล่ะ ได้หยังมาก็มีแต่แบ่งแต่ปันเท่านั้น สาราณียธรรม บ่ขาดผู้ปกป้องหยังจักอย่าง ให้ผู้อื่นก่อน ได้หยังมาก็สร้างให้ผู้อื่นก่อนเบิด สังเกตเบิ่งเด้อ ถ้าไปบิณฑบาต เอาให้เด็กน้อยละก่อนหมู่ เอาให้เด็กน้อยโลด ให้ผู้เฒ่ามันก็ให้ แม่นมาจังซี่ก็ให้บักน้อยๆนี่ก่อน เด็กน้อยตัวบักนี้ก็เลยเนาะ นั่นแหละ บ่ได้ว่าแต่เด็กน้อย บางทีก็นั่นนี่เขาก็แตกไปซะก่อนก็ได้ตัว มันบ่อึดดอกแนวทาน ขนาดขี้แข้วก็ยังเป็นทานได้ จากวันนี้ หลายคนบ่เคยคิดพ้อได้แนวซี้เนาะ นั่นแหละ แล้วเฮาก็แคะๆๆๆ ก็ไปถมออก ถมออก ถมออก ท่านใดต้องการอาหารให้ได้อาหาร ท่านใดต้องการน้ำให้ได้น้ำ ขอให้ท่านทั้งหลายจงได้อาหารนี้กินด้วยความมีความสุขเถิด แค่นี้หนึ่งได้ล่ะ บัดนี้เป็นท่านใดได้เอาขี้แข้วเอา หมดนั่นน่ะ โอ้ย มันอิ่ม มันครอบครัว เพิ่นบ่จักบ่ เอ้ย ซี้นคาแข้วมันต่อนไงตัว เนาะ ตาสิน ถอนออกเบิดแล้ว มันมีแนวคาอยู่บ่เจ้าก็เลย แจ๊ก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  ก็ไปนั่งใส่หม่องใดมันมีมดเด้ ก็ไปปรูดปรูดออกใส่หม่องหั่นเด้ นั่นแล้ว ให้ทาน จักว่าล่ะ มันบ่จักดอก พวกนี้เฮาเก็บเล็ก เก็บเล็กเก็บน้อยเบิดนั่นแหละ แม่นเฮาไปบิณฑบาต แม่นบ่บิณฑกะซ่าง เฮาก็มีแนวอื่นให้ผู้อื่นอยู่เนี่ย เฮาก็ย่างไปเรื่อยๆของเฮาเองอยู่แล้ว นั่นแหล้ว หรือว่าสาราณียธรรม ได้สิ่งใดมาไม่ใช้เองก่อน ให้ผู้อื่นก่อน แบ่งปันออกไปเบิด นั่นแหล้ว จังซี่มันก็มีของมันอยู่แล้ว ก็เฮ็ดอยู่แค่นี้แหละ เอิ้นว่าอยู่ด้วยความเมตตานะ ถ้ารักตัวเองจริงแล้วเราก็ เราจะไม่ทำร้ายใครเลย การช่วยเหลือผู้อื่นก็คือการช่วยเหลือตนเอง จักว่าล่ะ กรุณา มุทิตา เฮาบ่เคยอิจฉาริษยาไผทั้งสิ้น แต่มีสิ่งหนึ่งที่รองรับมันแล้ว คืออุเบกขา บ่ว่าสิ่งใดสิ่งหนึ่งสิเกิดขึ้น อันนี้ควร อันนี้ไม่ควร เฮาก็เบิ่งไป อุเบกขานี่เป็นปัญญาเด้อ มันธรรมดาเด้ อุปัตติ สิ่งทั้งหลายทั้งปวงเกิดขึ้น หมายถึงสังขาร มาจากอุปัตติ สังขาระ มาบวกกันแล้วเลยเป็นอุเบกขา จักว่าสิ่งที่อุบัติขึ้นมาแล้ว ควรหรือบ่ควร แล้วเฮาสิจัดการกับมันแบบใด บ่แม่นปล่อยปละละเลยเด้ อันนี้ว่าล่ะ คำว่าปล่อยวางคนละอย่างกันเด้ กับปล่อยปละละเลย อันคนว่าอุเบกขาเงียบ กูบ่เฮ็ดหยัง แม่นบ่ แบบคนนอนหลับ โอ้ คนละโลกกันแล้วเด้อ นั่นแหล้ว อันนี้ควร อันนี้บ่ควร ก็เบิ่ง แต่ว่าเฮาบ่มีอารมณ์ในหั่นซื่อๆ แต่ว่าล่ะนี่ นั่นแหละ นะ จั่งว่าพวกเฮา ชาตินี้มาพบมาพ้อมาฮู้มาเห็นแล้ว เอาเต็มที่ เรียกว่าล่ะ เฮ็ดเต็มที่สตินี่แหละ บ่แม่นเดินอยู่เบิดมื้อเบิดเว็นก็ได้ดอก มันก็มียืนเดินนอนนั่งแหน่ กินข้าวกินน้ำแหน่นี่เนาะ นั่นแหละ ตนแลเป็นที่พึ่งของตน ในโลกนี้บ่มีผู้ใดเฮ็ดให้เฮาพ้นจากทุกข์ได้นอกจากตัวเฮาเอง เฮาเกิด เฮามาเกิดเองเด้อ ความรู้สึกต่างๆ ที่เกิดจากตัวเฮา บ่มีผู้ใดรับให้เฮาได้ เวลาเฮาไข้เฮาป่วยมา บ่มีผู้ใดรับความรู้สึกนี้ให้เฮาเด้เนาะ นั่นแหละ สุขทุกข์เอาให้กันบ่ได้ ตัวเองเฮ็ดเองล้วนๆ เมื่อมาเกิดเองแล้วก็ต้องไม่เกิดเอง เมื่อมีความเกิดก็ต้องมีความไม่เกิด วิธีไม่เกิดเพิ่นก็บอกไว้แล้ว เอาอานาปานสตินั่นแหละ มันจะง่าย เป็นของที่ฮูดังไผฮูดังมัน มันก็มีอยู่แล้ว แต่ไปฝึกอย่างอื่นมันก็ไปปรุงแต่งเครื่องกสิณบ่แฮงเนาะ กสิณดินก็ไปหาดินสีนั่นแหละ ดินสีล้านสีอรุณนั่นแหละ ปั้นรูป คืบหนึ่ง เนี่ย นี่คืบหนึ่งซะก่อนนี่ คืบนี่ แล้วก็นับสี่ข้อมือเจ้าของใส่ตุลูด นะ ก็ไปนั่งอยู่ป่าผู้เดียวอีก ต้องอาศัยความเงียบสงบอีก กสิณน้ำก็ใส่บาตรโลด เพียงปากพอดี อย่ามีฝุ่น กสิณลมก็เบิ่งปลายไม้ มันไหว ไหว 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 มันเป็นดอก ของเฮาบ่ได้ยากเลยล่ะ เป็นแต่เด็กน้อยพุ้นเนาะ นอนเมบอยู่ซ่าน้ำซื่อๆ เนาะ ไปวัดมัน มันนั่งเป็นลึดๆๆๆ ไปโลด ข้างในก็ม้วนเข้า ม้วนเข้า มันกลายเป็นทรงกลมระยิบระยับ ว่างวึโลด เนี่ย บัดนี้ก็มาปรับเอาตัว แต่ว่าบ่ฮู้จักเด้ บ่จักว่ามันคือหยังซื่อๆ เด้ อันนั้นน่ะ บ่ฮู้จัก บ่จักว่านี่คืออันนี้ นี่คืออันนี้นะ มันนึกเล่นๆ กันได้อีหลีนะ นั่นแหละ แต่ว่าเสียเวลา เนาะ แต่กูอยากได้ อยากได้แต่แนวจังซี่ เนาะ จังซี่ กูบ่ได้อยากได้ แต่กูหังได้ แต่ว่ากูก็ถิ่มเบิดแล้วเด้ กูบ่เอา เสียเวลา อันนั้นอยู่กับลมดีกว่า ดีที่สุด ทรัพย์สมบัติใดๆ แม่นพวกเฮาสิมีมากหรือบ่มีมาก ก็สุดท้ายทุกคนต้องตายจากมันเด้อ ทุกคนต้องตายจากบุคคลอันเป็นที่รัก แม้เจ้าจะรักมากและห่วงใยมากเพียงใดก็ช่าง สุดท้ายบ่มีผู้ใดเอาไผไปนำได้ ตายเหมือนกันเบิด พยาบาลเนี่ย จะไปเงิดหลาย ยศถาบรรดาศักดิ์ ข้าวของและเงินทอง เศรษฐีหมื่นล้านแสนล้าน หรือสิล้านล้านก็ซ่าง สุดท้ายก็ต้องตายไปเปล่าหมด สิ่งที่ติดตัวเฮาไปได้มันหยังล่ะ ห่วย บ่เอาไปหยังจักอย่างแล้ว กูบ่เอาเด้อเนาะ คือปล่อยถิ่มเบิดเลยตั๊ว ถ้าผู้ใดยังอยากได้อยู่ก็มีบุญกับบาป แม่นบ่ล่ะ ถ้าเฮาละบุญละบาปบ่ทันได้ ละสุขละทุกข์บ่ทันได้ มันก็เที่ยวเวียนว่ายตายเกิด ผู้ใดอยากละได้ก็ลมหายใจนั่นแหละ ง่ายบ่บาด ถ้าลมหายใจ ลมคักๆ มันบ่ได้มีหยังเด้ โอ้ย มันศูนย์ละ เอา สมาทาน